އަދި އަޅުގަނޑު މި ކައުންސިލްގެ ފަރާތުން ލީޑަރޝިޕް ޕްރޮގްރާމެއް އެކި ދާއިރާތަކަށް ހާއްސަކޮށް ރަށުގެ އެންމެހާ ރައްޔިތުންނަށް މަތިވެރި ކައުންސިލްގެ ފަރާތުން ހިންގަން މި ގަސްތު ކުރީ ވަރަށް މުހިއްމު ބޭނުމެއްގަ. އަޅުގަނޑު ފަހަރެއްގަވެސް މިރޭގެ މިހާރުވެސް ވަގުތު 15 މިނެޓް ހިނގައްޖެ، ލަސް ކުރާކަށް ނެތިން. އެހެން ނަމަވެސް އަޅުގަނޑު އިލްތިމާސް ކޮށްލަން ބޭނުން ވަރަށް ރަނގަޅަށް ކަނުލާ އަޑުއައްސަވާށޭ. ރޭގަ ހާޒިރުވި ބޭފުޅުން ވެސް ތިބީ ނިންމާލީ ލަސް މި އަވަސްވެގެން ކަމު ނުގޮއްސަ. އެހެންވީމަ އޭގެ މާނަޔަކީ ތިޔަ ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް މުހިއްމު ފިލާވަޅަކަށް މިރޭގެ ފިލާވަޅު ވެސް ވެގެން ދާނެކަން. އެހެންވީމަ މާ ދިގު ނުކޮށް އަޅުގަނޑު ކައުންސިލްގެ ރައީސަށް އެއްޗެއް ދަންނަވާލަން ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله. އާދެ، މިރޭގެ މި ސެޝަންއަކީ އާއްމު ރައްޔިތުންނަށް އަޅުގަނޑުމެން ހިންގާ ސެޝަންއެއް. ދެން އަޅުގަނޑު އުއްމީދު ކުރި ވަރަށް ވުރެން ތަންކޮޅެއް މަދު. އެހެންނަމަވެސް އުއްމީދު މި ކުރަނީ އަދި އިތުރު ވާނެ ކަމަށް. ދެން މި ޒާތުގެ ކަންތައްތައް އަސްލު ކުރިއަށް ގެންދެވޭނެ ހަމަ ރައްޔިތުންގެ ފުރިހަމަ އެއްބާރުލުން ދީގެން. މި ކޮންމެ ކަމަކީ ވެސް ވަރަށް ބޮޑެތި ހަރަދުތަކެއް ފަހަތުން ހިނގާ ކަންކަމަށް ވާތީވެ، މިކަމުގަ ހަމަ އެއްބާރުލުން ދިނުމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން. ދެން ހަމަ އަޅުގަނޑު މިރޭ ހަމަ އާދަމް ނަސީރު ހަވާލުކޮށްލާނަން ކުރިއަށް ގެންދަން ސެޝަން. އަޅުގަނޑު އުއްމީދު ކުރަނީ ވަރަށް ކާމިޔާބު ވާނެ ކަމަށް. މައިކް ކުޅެދާނެތަ؟ މައިކް ލާނެތަ؟ އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އޯކޭ، ހުރިހާ ބޭފުޅުންނަށް ވެސް މިރޭގެ މި ސެޝަނަށް މަރުޙަބާ. އަދި އަޑެއް ނީވޭތަ ރަނގަޅަކަށް؟ އަޑު އިވޭތަ؟ ފަހަތަށް އަޑު އިވޭތަ؟ އަޑެއް ނީވޭ. އެ އަޑު ނީވޭ ކަމަށް ވާނެ. ޗެކް ވަން. އޮން ކޮށް. މައިކް އޮން. އޯކޭ. ސެޝަނަށް މަރުޙަބާ އިނގޭތޯ. އަޅުގަނޑު މިރޭ މި މިއުޅެނީ ކިހިނެއްތޯ ޝުކުރުވެރިވާނީ އާއްމު ގޮތެއްގަ މި އެ ވާހަކަ ދައްކަން ވެގެން ވާނީ. ފުރަތަމަ ފެށުމުގެ ކުރިން ހަމަ ރެއެކޭ އެއްގޮތަށް ވާހަކަ ކިޔާދޭނަން. މި މިހާރުގެ ގޫގުލްގެ ސީއީއޯ އަނެއް މި އޭނަ ބުނަނީ އޭނަ އެއްދުވަހެއްގަ ރެސްޓޯރެންޓެއްގަ އެއްޗެއް ކާންވެގެން ގޮސް އިނީ. އިންދަ މި އަންނަނީ އުދުހޭ ކުރައްޕެއް. ކިތައް ބޭފުޅުން ކުރައްޕިދެކެ ބިރުގަނޭ؟ އުދުހެންޏާ ބިރުގަންނަ ބޭފުޅުން އަތްމައްޗަށް ނަގާބަ. އަޅުގަނޑު ސަން ނަގާގެން މިހިރީ ބިރު ގަންނާތީ ހަމަ. އޯކޭ، އޭނަ ބުނަނީ މި ކުރަފި އާގޮތަށް އައިސް މި ކުރާ ކަމަކީ އަންހެން ކުއްޖެއް ގައިގަ ޖައްސާނީ. ކިހިނެއް ވާނީ ހީވަނީ؟ ހަޅޭލަވައިގަންނާނެ ދޯ؟ ކިހާވަރަކަށް އިނގޭތަ ހަޅޭލަވައިގަތީ؟ ކުރަފި ވެސް ބިރުގަންނަ ވަރަށް. ކުރަފި ބިރުން ގޮސް ކުރި ކަމަކީ އެ ކުއްޖާ ހަޅޭލަވައިގެން ބާރުކަމުން ގޮސް ދެން އިން ކުއްޖާ ގައިގަ ޖެއްސި. މިހާރު ކިހިނެއް ވާނީ؟ ހަމަ ހަޅޭލަވައިގަންނާނެ ދޯ؟ ކާކު ބާރަށް ހަޅޭލަވާނީ ހީވަނީ؟ ފަހު ކުއްޖާ ހޭ ކުރީ ކުއްޖާ ހޭ؟ ފަހު ކުއްޖާ. ދެން ވިސްނާލަބަ، ރެސްޓޯރެންޓެއްގެ ތެރޭގަ ދެ އަންހެނުން މިގޮތަށް މިހާ ބާރަށް ހަޅޭލަވަން ފަށާފަ ރެސްޓޯރެންޓަށް ވާނީ ކިހިނެއްތޯ؟ ތާތި އެހެން މީހުން ބިރުގަންނާނެތަ؟ ދެން މިގޮތަކީ މި މީހުން ހަޅޭލަވަން ހެދީމަ ވޭޓަރު މިތަން އެރީ ކީއްވެގެންތޯ މި ހަޅޭލަވަނީ ބަލާނަމޭ. އެތަން އަރާފަ ވޭޓަރު ދުވެލާފަ މި އެކުދިން ކައިރިއަށް. އައިގަޑީގަ ކުރަފި މި ޖެއްސީ ވޭޓަރު ގައިގަ. އެ ވަރަށް ހިފިނުހުރެވޭ އެއްޗެއްތާ މިދޯ ކުރައްޕަކީ. އެކަމް މިފަހަރު ވީގޮތަކީ ވޭޓަރު ހަޅޭކެއް ނުލަވާ ނުވެސް ގުޑޭ. އޭނަ ކުރި ކަމަކީ ކުރަފީގެ ބިހޭވިއާ އޮބްޒާވް ކުރީ. ކިހިނެއްތޯ މި ކުރަފި ހަދަނީ؟ މި އަރައިގެން އަންނަ ގޮތް ބަލަން އުޅެފަ ހުއްޓާ ކުއްލިއަކަށް އޭގެ ނަރަވާގެ ހިފާފަ ކުޑަދޮރުން ބޭރަށް އެއްލާލީ. ނިމުނީ ދޯ މިހާ ހިސާބުން ދޯ؟ އަޅެ ޖެހިގެން ބޭފުޅާ ކައިރީގަ އަހާލަބަ ނިކަން. މި އެއްކަމެކޭ މި ދިމާވީ. އެކަމު ތިން މީހުން ވަރަށް ތަފާތު ތިން ގޮތަކަށޭ މި އަމަލު ކުރީ. މި ކިހިނެއް ވާ ކަމެއްތޯ އަހާލަބަ ޖެހިގެން ބޭފުޅާ ކައިރީގަ. އޯކޭ. ކޮބާ ޖަވާބަކީ؟ ކީއްތަ؟ ކޮންމެ ތަފާތު މީހަކަށް ވާތީ މިކޮޅު. އެހެން މިކޮޅު ކޮބާ ޖަވާބެއް؟ ފިރިހެން ބޭފުޅަކު ކޮބާ ޖަވާބަކީ؟ އަންހެން ބޭފުޅުން ޖަވާބަކީ ތަފާތު، ކޮންމެ ތަފާތު މީހަކަށް ވާތީ. ކީއްތަ؟ ބިރުގަންނާތީވެ. އޯކޭ. އަޅުގަނޑު އަދި އެއް ފޮޓޯ ދައްކާލާނެ ހަމަ. އިނގޭ؟ މި އަޅުގަނޑުމެންގެ ދިވެހިންނަށް ވަރަށް ހަމަ މި އެނގޭ މަންޒަރެއް މި ދޯ، ގޮނޑުރާޅު ދޯ މި. ބަލަމާ ހިނގާ މި ކަނޑުރާޅު ކަމަށް. އިނގޭ؟ ގޮނޑުރާޅު، ކަނޑުރާޅު ކަމަށް. މިތާގަ ބޮއްކުރަން އޮވެއްޖެ ކިހިނެއް ވާނީ؟ ބަންޑުން ޖަހާލާނެ ދޯ؟ މާލެ ދަތުރު ކުރާ ބޮޑު ބޯޓެއް އޮވެއްޖިޔާމު ތަޅުވާލާފަ އެކަމަ ބަންޑުމެއް ނުޖަހާނެ ދޯ؟ ޕެސެންޖާ ލައިނެއް އޮވެއްޖިއްޔާ ކިހިނެއް ވާނީ؟ ރާޅެއް އައިހެން ވެސް ހިއެއް ނުވާނެ ދޯ؟ އޯކޭ. އެހެންވީމަ ސުވާލަކީ، މި ރާޅު މީ ބަލަމާ ހިނގާ އަހަރެމެންނަށް ދިމާވާ ކަންކަން. އިނގޭ؟ މި ގުޑޭ ގުޑުން މީ އޭގެ ސަބަބުން އަހަރެމެންނަށް ކުރާ އަސަރު. އެހެންވެއްޖާ އަހަރެމެންނަށް ކަމެއް ދިމާވެއްޖާ އޭގެން އަހަރެމެންނަށް އަސަރު ކުރާ މިންވަރު ބިނާވަނީ ކޯޗެއްގެ މައްޗަށް އެހެންވީމަ؟ ކުޑަބޮޑުމިން. ކުޑަބޮޑުމިނަށްތަ ކިޔާނީ؟ ބޮޑު ކުޑަމިނަށް. ހިނގާ މިހެން ގެންދަން. އަޅުގަނޑު ބުނެދާނެތަ މީ އަހަރެމެންގެ ކެޕޭސިޓީގެ މައްޗަށް ބިނާވަނީ؟ ކަމަކަށް ޑީލް ކުރުމުގެ ކެޕޭސިޓީގެ މައްޗަށް ބިނާވަނީ ދޯ؟ ގަބޫލު ކުރަނީ ދޯ؟ އާ، އޯކޭ، މައްސަލައެއް ނެތް. އެހެން ވެއްޖިޔާމު ގުރުއާނުގަ ވަޙީ ކުރައްވަނީ، ތިމަން ﷲ އެއްވެސް ނަފްސަކަށް ނޫފުލޭ ވަރަކަށް ތަކްލީފެއް ނުޖައްސަވަމޭ. ރަނގަޅު ވާހަކައެއް ނޫން ދޯ؟ އެހެންވީމަ ސުވާލަކީ، އަހަރެމެންނަށް ކިހާވަރެއްހޭ އުފުލޭނީ؟ އަޅެ ޖެހިގެން ބޭފުޅާ ކައިރި އަހާބަ ކިހާވަރެއްތޯ އުފުލޭނީ؟ އޯކޭ، ކޮބާ ޖަވާބަކީ؟ ކޮބާ ޖަވާބަކީ؟ ކިހާވަރެއް އުފުލޭނީ؟ ދިމާވާ ކޮންމެ ކަމެއް އުފުލޭނެ. ކުޑަ ބޮޑުމިނުން އުފުލޭނެ ދޯ؟ އެކޮޅު. ދިމާވީމަ އެނގޭނެ ދޯ؟ އުފުލޭނެ ކަމެއް ނުއުފުލޭނެ ކަމެއް. އޯކޭ. ކިތައް ބޭފުޅުން ޒުލަކަށް ވަޑައިގެންނެވި މިހާ ހިސާބަށް އައިރު؟ ޒުލަކަށް ވަޑައިގެންނެވި ބޭފުޅުން. އޯކޭ. ފާހަގަކުރެވުނުތަ ޒުލުގަ އޮންނަ އެންމެ ބޮޑު ޖަނަވާރު؟ އެ ކޯޗެއް؟ އެލިފަންޓް. އޭތި މި އޮންނަނީ ވަރަށް ކުޑަކުޑަ ޗޭނުކޮޅަކުން އައްސާލެވިފަ. އިނގޭ؟ ސުވާލަކީ މީ އޭ ކެޕޭސިޓީ ހެއްޔޭ؟ ނޫން ދޯ؟ ދެން ކީއްވެތާ އޮންނަނީ؟ ކުޑައިރު ފެށިގެން އެކަން އެގޮތަށް ޕްރޮގްރާމް ކޮށްފައި. މީތި ފުރަތަމަ ގެނައިރުގަ ކުޑަވާނެ ދޯ؟ އެދުވަހު ކަނޑަން ވެސް މަސައްކަތް ކުރި. ދެން ވެސް އަނެއް ދުވަހު ވެސް ކުރި. އަޅުގަނޑަކަށް ނޭނގެ ކިތައް ދުވަހަކަށް މަސައްކަތް ކުރާނެ. ވަކި ހިސާބަކުން މީތި އަމިއްލަ ގަބޫލު ކުރި ތިމަންނައަކަށް ނުކެނޑޭނެ ދޯ؟ އެކަމަ މިހެން ހުއްޓާ ބޮޑީ. ސުވާލަކީ މިހާރު މީތި މިއޮތީ ދަގަނޑުގެ ޗޭނެއްގަހޭ ނޫނީ ފިކުރުގެ ޗޭނެއްގަހޭ؟ ފިކުރުގެ ޗޭނެއްގަ. ސުވާލަކީ މީ އަހަރެމެން އިންސާނުންނަށް ވާ ކަމެއް ހެއްޔޭ؟ ވޭނެތަ؟ އަޅުގަނޑަކަށް ނޭނގެ އަޅުގަނޑަށް ފާހަގަކުރެވުނު ކަމެއް. އަޅުގަނޑު ތައުލީމީ ދާއިރާގަ އުޅުނު 10 އަހަރު ތެރޭގަ އަޅުގަނޑު އެންމެ ދެކޭ ހިތްވާ މަންޒަރަކީ ސްކޫލަށް ކުދިން ގްރޭޑް އެކަކަށް ފުރަތަމަ އަންނަ ދުވަސް. ފެނިވަޑައިގެން ބޭފުޅުން ފާހަގަކުރެވޭނެ ކިހިނެއްކަން އަންނަނީ ކުދިން ދޯ؟ ކިހިނެއް އަންނަނީ؟ ވަރަށް އުފަލުން އަންނަނީ. ކަންފަތުން ކަންފަތަށް ހީލާފަ ދެލޯ ދިއްލިލާފަ އަންނަނީ. މޭ ފުއްޕާލާފަ ވަދެގެން އަންނައިރުގަ ހިއެއްނުވާނެ އެހެން ބަޔަކު އުޅޭ ތަނެއް ހެން ވެސް އެ. އެހާވެސް ޝައުގުވެރިކަމާއެކު އަންނަނީ. އެކަމަކު އެކުދިން އޯލެވެލް ނިންމާފަ ގެޔަށްދަނީ އެގޮތަކަށް ނޫން. މާނައަކީ އެދެމެދު ކޮންމެސް ކަމެއް ގޯސްކޮށް ހިނގައްޖެ ދޯ އަސްލުގަ. އެހެންވީމަ އަޅުގަނޑު ސުވާލަކީ މިހެން އަހަރެމެންނަށް ފިކުރުގެ ޗޭނެއްގަ ޖެހުނީމަ ކިހިނެއްހޭ އަހަރެމެން ސަލާމަތް ވާނީ؟ ކިހިނެއް އަހަރެމެން އަރައިގަންނާނެ ކަމެއްގެ ތެރެއިން ދޯ؟ މިއަދު މައްސު މައުޟޫޢަކީ މީގެ. މި ގުރުއާން ވަޙީ ކުރެވުނީ ތިމަން ﷲ ދިރިހުރުމާ މަރުވުން ލެއްވީ އެންމެ ރަނގަޅަށް ކަން ކުރަނީ ކާކުތޯ ބެއްލެވުމަށްޓަކައި. ކޮންމެ ހާލަތެއް ދިމާވެސް، ކޮންމެ ކަމެއް ދިމާވެސް އެންމެ ރަނގަޅަށް ކަން ކުރުން އެއީ ގުދުރަތުން އަހަރެމެން މިތަނަށް ފޮނުވުމުގެ މަގްސަދު. އެއްބަސް؟ ޔެސް. އެހެން ބައިވެރިޔާ ކައިރި ބުނޭ، ކޮންމެ ހާލަތެއްގަސް އެންމެ ރަނގަޅަށް ކަން ކުރޭތޯ ބަލަން މަނާ ބުނެލެވޭނެކަން. ކޮންމެ ކަމެއް ދިމާވިޔަސް. ބުނަން ޖެހެނީ ދޯ؟ އެކަމަކު، ހުރިހާ ބޭފުޅުން ވިސްނައްޗޭ، ކަންކަން ދިމާވާނެ، ހާލަތު ބަދަލުވާނެ ދޯ؟ މިސާލަކަށް ބުނިއްޔާ ބިހެއް. ބިހެއް އަޅުގަނޑުމެން ތަޅާ ނުލިޔަސް ބިސް ތަޅައިގެން ދާނެ ދެގޮތެއް އޮންނާނެ. ކޮން ގޮތެއް އެއީ؟ ވެއްޓި ތެޅުން، އޭގެ މާނައަކީ ބޭރުން ތަޅާލުން ދޯ؟ އަނެއް ގޮތަކީ އެތެރެން ތަޅައިގެން ދިޔުން. ގުރުއާން ވަޙީ ކުރައްވަނީ އަހަރެމެން އަބަދުވެސް ވަނީ އެއް މަރުހަލާއިން އަނެއް މަރުހަލާއަށް ބަދަލުވާ ހާލަތެއްގައި. އެހެންވީމަ ބިހެއް ތަޅައިގެން ދާނެ ދެގޮތަށް. ކޮންމެ ކަމެއް ދިމާވެސް އަހަރެމެން އިންނާނެ ދެ ޗޮއިސް. އެއްޗަކީ ދިމާވި ކަމެއްގެ ސަބަބުން އަހަރެމެން ބިސްގަނޑަކަށް ބަދަލުވުން. ނޫނިއްޔާ އާ ދިރުމެއް ގޮތުގަ ނުކުމެގެން އައުން. ސުވާލަކީ ހަމަ އަހަރެމެންނަށް ކަންކަން ދިމާވީމަ އަހަރެމެން ކިހިނެއްހޭ ހިޔާރު ކުރަން ބޭނުންވަނީ؟ ބިސްގަނޑަކަށް ވާނީހޭ؟ ނޫނިއްޔާ އާ ދިރުމެއް ގޮތުގަ ނުކުންނާނީ ހެއްޔޭ؟ ކޮން ގޮތެއް ބޭނުންވަނީ؟ އާ ދިރުމެއް ގޮތުގަ ނުކުންނަން ބޭނުންވަނީ. ހަމަ މިރޭ މިއުޅެނީ އާ ދިރުމެއް ގޮތުގަ ނުކުންނާނީ ކިހިނެއްތޯ ބަލަން. ފުރަތަމަ ސުވާލެއް މިއޮތީ އިނގޭ. ސުވާލަކީ އަޅެ އަތް އިއްލާ ވިދާޅުވޭ. މީގެ ތެރެއިން މިހާރު ބޮޑު ބަދަލެއްގެ ތެރޭގަ އުޅޭ ބޭފުޅުންނޭ ކޮބާ؟ ބޮޑު ބަދަލެއްގެ ތެރޭގަ އުޅޭ ބޭފުޅުންނޭ ކޮބާ؟ އެބައުޅޭތަ؟ ޔެސް، އެބައުޅޭ. މިރޭގެ އިރާކަށް މިރޭގެ ސެޝަނުން ފައިދާ ވާނެ އިނގޭތަ މި ތިބޭފުޅާ. ދެވަނަ ސުވާލަކީ، ބޮޑު ބަދަލެއް ކާމިޔާބުކަމާއެކު ނިންމާލެވުނު ބޭފުޅުން އަތްމައްޗަށް ނަގާބަލަ ނިކަން ދާދި ފަހަކުން. އޯކޭ. ތިބޭފުޅުންވެސް ފައިދާ ވާނެ މީގެ އިނގޭ. ބޮޑު ބަދަލަކަށް ތައްޔާރުވަމުންދާ ބޭފުޅުންނޭ ކޮބާ؟ ބޮޑު ކަމެއް ކުރަން ތައްޔާރު. އޯކޭ. ޔެސް، ބަރާބަރު. އެހެންވެ ވަރަށް ފައިދާ ވާނެ އިނގޭ. ތިމަންނަ ފަހުން ކުރި ކަންކަމުގެ ތިމަންނަ އޮތީ ފައިލްވެފަ. އެހެންވީމަ މި އަނެއްކާ މިހާރު މުޅި ފަށަން ވެގެންނޭ. ކޮބާ އެބޭފުޅުންނަކީ؟ އޯކޭ. މައްސަލައެއް ނެތް. އަހަރެން އެއްވެސް ކަމެއް ބަދަލު ކުރާކަށް ނެތޭ، ހުރި ގޮތަށް ހުންނަށޭ ބޭނުންވަނީ. އެބަހުރިތަ އޭގެ ބޭފުޅަކު؟ ނެތްދޯ؟ އޯކޭ. އެހެންވެއްޖެ އޭގެ މާނައަކީ މިރޭ މިތިބި ހުރިހާ ބޭފުޅުންނަށް ވެސް މީގެ ފައިދާ ވާނެ އިރާދަކުރެއްވިއްޔާ. އަޅުގަނޑުމެން މި ކިޔަނީ މިހާރު މި ޖޯން ސީ މެކްސްވެލްއަކީ މި އަޅުގަނޑުގެ ޓީޗަރު. މީނަކީ މި ދުނިޔޭގެ މިހާރު ލީޑަޝިޕް ދާއިރާގެ މަޝްހޫރު އެއް ގުރޫ. މީނަ ބުނާ ގޮތުން ހުރިހާ ކަމެއް ވެސް ރަނގަޅުވަނީ ނޫނީ ގޯސްވަނީ ލީޑަޝިޕްގެ ސަބަބުން. ގަބޫލު ކުރޭ ވާހަކައެއްތަ މީ؟ މީގެ މާނައަކީ އަސްލު މީ. މި މިސާލަކަށް ދަންނަވާ ކަމަށް ވާނަމަ، މި ކޮން ނަމެއްތޯ ކިޔަނީ؟ މަދީހު. މަދީހު ލީޑު ކުރައްވަނީ in a scale of 1 to 10، އެކަކުން 10އަކަށް ބަލަމާ ހިނގާ ހަތެއްގަ ކަމަށް އިނގޭ، ލެވެލް ހަތެއްގަ. އެހެންވީމަ މަދީހުގެ ހުރިހާ ކަމެއް ހުންނާނެ ހަތަކުން ތިރީގައި. އެވަރު ރަނގަޅަށްވެސް ނުވާނެ، ކުރިއަކަށްވެސް ނާރާނެ، އެވަރު މައްޗަކަށްވެސް ނުދާނެ. މަދީހުއަށް މަދީހުގެ ހަޔާތް މިހާރު ހުރިވަރު ކަމުނުދާ ކަމަށް މަދީހު ކީއްކުރަން ޖެހޭނެ ހަމަ؟ އެކަން ހަތެއްގަ އިނގޭތި؟ އަށަކަށް ހިއްލާލަން ނޫނީ ނުވައަކަށް ނޫނީ 10އަކަށް ހިއްލާލަން މި ޖެހެނީ. އޭގެ މާނައަކީ ލީޑަޝިޕް ރަނގަޅު ކުރުން އަސްލު ދޯ. ހަގީގަތަކީ ދުނިޔޭގެ ތާރީހަށް ބެލީމަވެސް އެނގޭނެ އެއްވެސް ގައުމެއްވެސް، އެއްވެސް ކުންފުންޏެއްވެސް، އެއްވެސް މުއައްސަސާއެއްވެސް އެބައެއްގެ ވެރިންގެ ގާބިލިއްޔަތު ފަހަނައަޅާ ކުރިއަކަށް ނުދާނެ. އެހިސާބުގަ ސްޓަކް ވާނެ. އެހެންވީމަ އަހަރެމެންނަށް ސްޓަކް ވެއްޖެއްޔާމު ބަދަލު ކުރަން މިޖެހެނީ އަހަރެމެންގެ ކޯޗެއް؟ ލީޑަޝިޕް. އެހެންވީމަ އުގެނިގެން އަހަރެމެންނަށް ބަދަލު ކުރެވޭނެތާ ދޯ؟ އެކަމަކު ލީޑަޝިޕް ކިޔަވަން ގޮއްސިޔާ ތިބޭފުޅުން މިހާރު ކޮންމެ ތާކަށް ދުނިޔޭގެ ވަޑައިގެންނެވިޔަސް، މަސަލަން ހާވަޑަށް ދިޔަސް، ޔޭލަށް ދިޔަސް، އާއްމުގޮތެއްގަ މި ކިޔެވެނީ ހަތަރު އެއްޗެއް. އެއީ އެހެން މީހުންނަށް ނުފޫޒު ފޯރުވާ ޝާމިލް ނަފްސު ދެނެގަތުމާ، މުއާމަލާތު ކުރުމާ، އަދި އުގެނި ދަސްކުރުން. މި އާއްމުކޮށް އަހަރެމެން މި ކިޔަވާ އެއްޗަކީ. ބައިވެރިޔާ ކައިރީގަ އަހާލަބަ ނިކަން މިވަރުން ފުދޭނެހޭ ލީޑު ކުރަން؟ އަޅެ އަހާބަ. ކޮބާ ޖަވާބަކީ؟ ފުދޭނެ ކަމަށް ގަބޫލު ކުރާ ބޭފުޅުން އަތްމައްޗަށް ނަގާބަ ނިކަން. މިވަރުން ފުދޭ ކަމަށް ގަބޫލު ކުރާ ބޭފުޅުން. އެއްވެސް ބޭފުޅަކު އަތްމައްޗަކަށް ނުނެގޭ މާނައަކީ މިވަރަކުން ނުފުދޭ ދޯ އަސްލުގަ. ހަގީގަތުގަ މިވަރަކުން ނުފުދޭ، މިވަރުން ނުފުދޭ ސަބަބަކީ މި. އަޅުގަނޑު އެއް ވާހަކަ ދަންނަވާފާނަން. އަޅުގަނޑުމެން ފަހުގެ ތާރީހުގަ ރަނގަޅު ވެރިއެއް، ރަނގަޅު ލީޑަރެއް، ރަނގަޅު އިންސާނެއް ސިފަކުރާ ކަމަށް ވާނަމަ އަޅުގަނޑު ހިތުން ވަރަށް ގިނަ މީހުންނަށް ގަބޫލު ކުރެވޭނެ އެއްބޭފުޅެއް މި ސްޓީވް ޖޮބްއަކީ. ޔެސް؟ ޔާ، މީނަކީ އަނެއްހެން ބުނަންޏާ އަދިވެސް މަރެއް ނުވޭ. އަދިވެސް އަހަރުމެންނަކަށް އެބައުޅޭ މީނަ އަނެއްހެން ބުނަންޏާ ދޯ. އެކަމަކު މީނަ ސްޓީވް ޖޮބާ ބެހޭގޮތުން ބުނެވޭ ވާހަކައެއް މީ، މީނަ ވެސް ކެންސަރު ޖެހިގެން މަރުބަލީގަ ހޮސްޕިޓަލްގަ އޮތްއިރުގަ މީނައަށް ވެސް ކުރެވުނު އިހުސާސެއްގައި މީނަ ބުނިކަމަށް ވަނީ ކުރިމަތިވެގެން އަންނަ މަރުގެ އަސަރުތަކުގެ ތެރޭގަ ތިމަންނަ ކުރިން ލިބުނު މުއްސަނދިކަމާ، މޮޅުކަމާ، މަގުބޫލުކަމާ، މުދާވެރިކަމާ، މި ހުރިހާ އެއްޗެއްގެ މުހިއްމުކަން ގެއްލި ހިނގައްޖެ. އަޅުގަނޑު ސުވާލަކީ، އެހެން މީހުންގެ ލޯމަތީގަ އަހަރެމެންގެ ދިރިއުޅުމަކީ ކިތަންމެ ކާމިޔާބު ދިރިއުޅުމެއް ކަމަށް ވިޔަސް، އެންމެ ފަހު ވަގުތުގަ އަހަރެމެންނަށް އެކަހަލަ އިހުސާސެއް ކުރެވިއްޖެ ކަމަށް ވާނަމަ، އަމިއްލަފުޅަށް ބުނާނަންތަ އެ ކާމިޔާބު ދިރިއުޅުމެކޭ؟ އެ ކީއްވެގެން؟ ދެން ނެތް ވަގުތެއް ވެސް ކަމެއް ރަނގަޅުކޮށްލާކަށް މި ފަހު މަރުހަލާ. އެހެންވީމަ އަޅުގަނޑު އެއްޗަކީ ލީޑަޝިޕް އަސްލުގަ އަހަރެމެން ހަމައެކަނި ދޮންމީހުންގެ ތިއަރީތައް ކިޔައިގެން އެއާ އެއްގޮތަށް އަމަލު ކުރުމަކުން ފުދޭކަށް ނެތް ދޯ. އެހެންވީމަ އަޅުގަނޑު ލީޑަޝިޕް ސްޓޫޑެންޓަކަށް ވީ ހިސާބުން އަޅުގަނޑު ގަސްތުކުރީ ލީޑަޝިޕް އަހަރެމެންނާ ގުޅޭ އެއްޗަކަށް ގެންދަން ވެގެން. އެގޮތުން އަޅުގަނޑު މި ލީޑަޝިޕް މާނަކުރަން ބޭނުންވީ އުލުލް އަޒުމް ފަސް ރަސޫލު ބޭކަލުންގެ ހަޔާތްޕުޅު. އޭގެ ތެރެއިން މިރޭ އަޅުގަނޑު ތިބޭފުޅުން ދަންނަވާލަން މިއުޅެނީ ސަލާމް ލެއްވި މޫސާގެފާނުގެ ހަޔާތްޕުޅުން އަހަރެމެން އިންސާނެއް ގޮތުގަ އަހަރެމެންނަށް ދިމާވާ ގޮންޖެހުންތަކާ، ތުރާތަކާ، މުސީބާތްތަކުން އަރައިގަތުމުގަ ބޭނުންކުރެވޭނީ ކޮންކަހަލަ ފިލާވަޅުތަކެއްތޯ؟ ކީ މޫސާގެފާނު މުހިންމުވަނީ މި މައުޟޫއަށް؟ ކިރޯ؟ ވަރަށް ގިނަ ގޮންޖެހުންތައް ކުރިމަތިވެވަޑައިގެން ބޭފުޅެއް ދޯ؟ ކިހާވަރަކަށް ގޮންޖެހުން ދިމާވި؟ ތާރީޚަށް ތިބޭފުޅުން ވިސްނާފިޔާމުން އެއް އިންސާނަކު މިސާލަކަށް ނަގާކަށް ވާނަމަ، ގޮންޖެހުމާ މުސީބާތާ ތުރާލާ އުނދަގުލު ތަހައްމަލް ކުރި ބޭފުޅެއް ނަގާކަށް ވާނަމަ، މޫސާގެފާނަކީ އެންމެ ރަނގަޅު އެގްޒާމްޕަލް. ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ ތިމަން ކަލޭފާނު ވެސް މޫސާގެފާނަށް ޖެހިވަޑައިގެންނެވި މުސީބާތާ ގާތަކަށް ވެސް މުސީބާތެއް ޖެހިވަޑައެއް ނުގަންނަވާ. މޫސާގެފާނު ފޮނުވީ ކާކު ގާތަށް؟ އޭނަ ކޮންކަމަކަށް މަޝްހޫރު މީހެއް؟ އެންމެ ބޮޑާ މީހާ، އެންމެ ޖައްބާރު މީހާ. އޭނަގެ ޖައްބާރުކަން ހުރިވަރަކީ އޭނަ ބުނީ ކަލޭމެންގެ ވެރި އިލާހަކީ ވެސް ތިމަންނައޭ ދޯ؟ ދެން ކޮން ބައެއް ގާތަށް ފޮނުވަނީ؟ ބަނީ އިސްރާއީލް. ކޮންކަމަށް އެމީހުން މަޝްހޫރީ؟ ފަންޑިތަ ސިހުރު ހެދުމަށް. މިއަދުގެ ހާލަތަށް ވިސްނާ، މާ ދުރަށް ދާކަށް ނުޖެހޭ. މިއަދުވެސް ބަނީ އިސްރާއީލްގެ ހާލަތު ގޮތަށް ވިސްނާލަމެ. ކޮންކަމަކަށް މަޝްހޫރު ބައެއް؟ ކިރޯ؟ އިސްރާއީލް. އިސްރާއީލްގެ އޭރު ތިބީ އޭރު އީޖިޕްޓުގަ. ޔެސް. އެމީހުން އެންމެ މަޝްހޫރޭ މިއަދު ވިސްނާލަމެ. އެމީހުންނަކީ ދުނިޔޭގެ އެންމެ ބޯހަރު މީހުން އެއީ. ގަބޫލު ކުރަންތަ އެކަން؟ މިއަދުވެސް ދުނިޔޭގެ ހުރިހާ ގަވާއިދުތައް މުގުރާލާފަ އެންމެންނަށް ގޮންޖަހާލަން އެމީހުން ހަދަނީ ހަދާނެ އެއްޗެއް ދޯ؟ އެމީހުންގެ ބޯހަރުކަން ހުރިވަރަކީ އެމީހުން މޫސާގެފާނަށް ދަންނަވަނީ މޫސާއޭ، ﷲ ހަމަލޮލުން ފެނިއްޖެ ވަންޏާ ތިމަންނަމެން ކަލޭފާނަށް އީމާނެއްވެސް ނުވާނަމޭ. އެހާވެސް ބޯހަރު ބައެއް. އަޅުގަނޑަށް އެނގޭ އެއްޗަކީ އަހަރެމެންގެ ވެރިން ހަމަ ގައިމުވެސް ފިރުޢައުނުހާ ޖައްބާރެއް ނުވާނެ. ޔެސް. އަދި އަހަރެމެންނާ އެއްކޮށް އުޅޭ މީހުން އަހަރެމެން ގޭގަ ތިބޭ މީހުން ބަނީ އިސްރާއީލް މީހުންހާ ބޯހަރެއްވެސް ނުވާނެ. ވާނެތަ؟ ހިއެއް ނުވޭ ދޯ؟ އެހެން ވިސްނާލަމެ އެންމެ ޖައްބާރު ވެރިމީހާޔާ އެންމެ ބޯހަރު ރައްޔިތުން ގާތަށް ވަޑައިގަންނަވާ މީހަކަށް ކިހާ ވަރެއްގެ ތުރާލެއް ޖެހޭނެކަން. ދޯ؟ އެހެންވީމަ އަޅުގަނޑު މިއުޅެނީ އެ ދަތި ހާލު ތަހައްމަލު ކުރި ބޭފުޅެއްގެ ހަޔާތްޕުޅުން ފިލާވަޅެއް ހޯދަން. ފެށުމުގެ ކުރިން އަޅުގަނޑު ދަންނަވާން ބޭނުންވާ ދުޢާއަކީ މި ކީރިތި ޤުރުއާން ވަޙީކުރައްވަނީ އެބޭކަލުންގެ ހަޔާތްޕުޅުގަ ވިސްނާ ބަޔަކަށް ޢިބްރަތެއްވޭ. އެހެންވީމަ އަޅުގަނޑުގެ ދުޢާއަކީ މިރޭގެ މި ސެޝަން ނިމޭއިރުގަ ތިބޭފުޅުންނަށާ އަދި އަޅުގަނޑަށްވެސް ޢިބްރަތެއް ހާސިލުވުން. މިހާ ހިސާބުން ފައްޓާނަން. ކިތައް ބޭފުޅުން ރަމަޟާން މަހުގެ މުހައްމަދު ސުލްޠާން ޕްރޮގްރާމް ބަލާ އުޅޭ؟ ޚާއްޞަކޮށް މޫސާގެފާނުގެ ޕްރޮގްރާމް ބެލި ބޭފުޅުން އަތް މައްޗަށް ނަގާނެ. އެތައް ފަހަރަކު ބަލާފަ ގާތް ދޯ އޭތި. އޯކޭ، އަޅުގަނޑު ނުބައިކޮށް ކިޔަންޏާ ރަނގަޅުކޮށް ދޭތި އިނގޭ. ހިނގާ ފުރަތަމަ ހަނދާން އާކޮށްލަން ދޯ. މޫސާ ޢަލައިހިއްސަލާމް ބޮޑުފުޅުވީ ފިރުޢައުނުގެ ގަނޑުވަރުގަ. ޔެސް. ޕްރިންސެއްގެ ހައިސިއްޔަތުގަ. ޕްރިންސެއްތަ އެއީ؟ ޕްރިންސެއް ނޫން. އެ ބަނީ އިސްރާއީލު ކުއްޖެއް އެ ދޯ. ބޮޑުފުޅުވެގެން އައިއިރުގަ ވާގޮތަކީ އެއްދުވަހެއްގަ މިސުރުގެ ބާޒާރަށް ނުކުމެވަޑައިގެންނެވި. ނުކުމެވަޑައިގަތްތަނާ ފެނިވަޑައިގަންނަވަނީ ދެމީހަކު މާރާމާރީ ހިންގާ މަންޒަރު. އެއީ ބަނީ އިސްރާއީލު މީހަކާ މިސުރު މީހަކާ. ސުވާލަކީ ތިބޭފުޅުންނަށް އިންޑިއާ މީހަކާ ދިވެއްސަކާ ތަޅާތަން ފެނިއްޖެ ކާކަށް ހިމާޔަތް ދެވޭނީ؟ ދިވެހި މީހާޔަށް ދޯ. މޫސާގެފާނަށް ވެސް ވީ މިހެން. އެމީހުން ދުރުކުރައްވަން ވަޑައިގެންފަ މިސުރު މީހާ ގައިގަ ބޮނޑިއެއް އެޅުއްވި. އެކަމް މޫސާ ޢަލައިހިއްސަލާމަކީ އާދަޔާ ހިލާފަށް ބާރުގަދަ ބޭފުޅެއް. އިއްތިފާގުން ވީގޮތަކީ މިކަލޭގެ މަރުވީ. ގަސްތަކު ނޫން، ޖެހިތަނާ މަރުވީ. އެކަމް ރަނގަޅު ތަންކޮޅަކީ އެދުވަހަކު ބަސްޓެއް ނުވޭ. އެދުވަހު އެހެން މީހަކު ނެތް އެތާކު. އިނގޭ؟ އެކަމް އޭގެ އަނެއް ދުވަހު ނުކުމެވަޑައިގަތްތަނާ ފެނިވަޑައިގަތީ އެއްކަލަ މީހާޔާ އަދި އެހެން މީހަކާ އަނެއްކާވެސް މާރާމާރީ ހިންގާތަން. މިހާރު ކާކު ގޯސް މީހަކީ އަސްލު؟ ބަނީ އިސްރާއީލު ބާގާ މީހާ. އެހެންވީމަ މިއަދު އެމީހުން ދުރުކުރައްވާ އެކަލޭގެފާނު ވަޑައިގަންނަވާ އެކަލޭގެފާނުގެ ލޯފުޅު ހުންނާނީ ކާކާ ދިމާލަށް؟ ބަނީ އިސްރާއީލު މީހާ ދިމާލަށް. މިގޮތަކީ މީނަޔަށް ބިރުގަތޭ، މީނަޔަށް ހީވީ މިއަދު މޫސާގެފާނު ވަޑައިގަންނަވަނީ ތިމަންނަ މަރާލާށޭ. އެހެންވީމަ މީނަޔަށް ބުނެވުނީއޭ މޫސާއޭ، ކަލޭގެފާނު ބިމުގަ ޖައްބާރަކަށް ވަނީ ހެއްޔޭ، ކުރިދުވަހު އޭނަ މަރާލިހެން މިއަދު ތިމަންނަ މަރާލާހެން ތި ވަޑައިގަންނަވަނީ. އެކަމް އެގަޑީގަ ބައިވަރު މީހުން ވަށައިގެން ތިބި. ދެން ކިހިނެއް ވާނީ؟ ބަސްޓު ވީ ދޯ؟ އެހެންވެ، މޫސާ ޢަލައިހިއްސަލާމް ޖެހިވަޑައިގެންނެވީ މިސުރު ދޫކޮށްލާ ފިއްލަވައިގެން ވަޑައިގަންނަވަން ދޯ؟ ވަޑައިގެންނެވީ މަދިޔަނަށް. މަދިޔަނަށް ވަޑައިގެން އެތާގަ އެތައް ދުވަހެއް ކުރައްވާފަ، އެކަލޭގެފާނު އެނބުރި ވަޑައިގެންނެވި މަގުމަތީގަ އެއްރޭ ފެންނަނީ ފަރުބަދައެއްގެ މަތިން އަލިފާން ރޯވެފަ ހުއްޓާ. އެހެން ދޯ ވީ؟ ދެން އެކަލޭގެފާނު އަނބިކަނބަލުންނަށް ދަންނަވަނީ ކޮން އަލިފާނެއްތޯ ބަލަން ތިމަންނަ އަންނާނަމޭ ގޮއްސަ. ކިޔާފަ އެ އަލިފާނުގެ ހަގީގަތް ބައްލަވަން ފަރުބަދަ މައްޗަށް އަރާވަޑައިގެންތަނާ، އެ އަލިފާނުގެ ތެރެއިން މޫސާ ޢަލައިހިއްސަލާމަށް ބަސް ވަޙީ ކުރައްވާ ބަނީ އިސްރާއީލުންގެ ރަސޫލެއް ކަމުގަ ކަމިޝަން ކުރެއްވި. އެގަޑީގަ މޫސާ ޢަލައިހިއްސަލާމް ﷲ ތަޢާލާ ދަންނަވަނީ ބަސްފުޅުތަކެއް. އަހަރެމެން ދިވެހިންގެ ތެރޭގަ ވަރަށް މަޝްހޫރުވާނެ ހިތްއަލިވާ ދުޢާއެއް ގޮތް ތިބޭފުޅުން ކިޔާފަ ހުންނާނެ. ކޯޗެއް؟ رب اشرح لي صدري ކީމެން ދޯ؟ ދަރިންވެސް ކިޔާދޭނެ ދޯ؟ މީ ހިތްއަލިވާ ދުޢާއެއް ގޮތުގަ. އެކަމް އަސްލު ލީޑަޝިޕް ސްޓޫޑެންޓެއް ގޮތުގަ އަޅުގަނޑު މި އާޔަތްތަކާ މެދު ވިސްނާލުމުން އަޅުގަނޑަށް ފެނުނީ މީކީ ހަމައެކަނި ހިތްއަލިވާ ދުޢާއެއް ނޫން މީކީ. މީ އެއަށްވުރެން ބޮޑު އެއްޗެއް މީ. ހަގީގަތަށް ބުނާނަމަ މިހާރުގެ ބަހުން ބުނާ ކަމަށް ވާނަމަ މި އާޔަތްތަކުން މި ފެންނަނީ މިހާރުގެ ލީޑަޝިޕް، ސޯޝަލް ޓްރާންސްފޯމާއެއް، ސޯޝަލް ލީޑާއަކަށް، އިޖްތިމާޢީ ގޮތުން މަސައްކަތް ކުރާ ވެރިޔަކަށް، އެ މުޖްތަމަޢު ބަދަލުކުރުމަށްޓަކާ ބޭނުންވާނެ މައިގަނޑު ގާބިލިއްޔަތުތައް، މަސައްކަތުގެ ކޮމްޕިޓެންސީސް އަހަރުމެން މި ކިޔަނީ މިއަށް. އިނގޭ؟ މީ އަސްލު ދަންނަވާފަ މި އެއްޗަކީ. ހިނގާ ކުޑަކޮށް ބަލާލަމާ ދޯ. އޯކޭ. މޫސާ ޢަލައިހިއްސަލާމް ﷲ ތަޢާލާ ދެންނެވި އެއްޗެއްގެ ވާހަކަ ބުނަން މޮޅި. ފުރަތަމަ ކަމަކީ އަހަރުމެން ވެރިން ގޮތުގަ މުޖްތަމަޢު ބަދަލުކުރަން މަސައްކަތް ކުރާ މީހަކަށް އަހަރުމެންނަށް ބަދަލު ކުރެވޭނެތަ އަހަރުމެންނަށް ނޭނގޭ ކަމެއް؟ ނުވާނެ. އަހަރުމެން އެނގެން ޖެހޭނެ ކުރާ ކަމެއް ދޯ؟ އެއްބަސް؟ ޔެސް. ދެން މީނަ އަދި ކަމެއް އެނގުނަކަސް ބަދަލު ކުރަން ވެއްޖާމު ކަމެއް ކުރަންޏާ ހިތްވަރު ބޭނުންވާނެ. ބޭނުންވާނެތަ؟ ކޮބާ ހިތްވަރަކީ؟ އަޅެ ބައިވެރިޔަކާ ކޮބާ ހިތްވަރަކީ؟ ކެރުންތެރިކަން. ހިތްވަރަކީ ކެރުން. ތެރެ؟ ހިތްވަރު ހުންނަ ކަމަށް ވަނީ ހަތަރު ވައްތަރެއްގެ ހިތްވަރެއް އިނގޭ. އޭގެ ތެރޭ ފުރަތަމަ ހިތްވަރަކީ، we have to have courage to tell. ބުނުމުގެ ހިތްވަރު ހުންނަން ޖެހޭނެ. އެއްބަސް؟ ކިތައް ބޭފުޅުން ގަބޫލު ކުރާނެ ތިބޭފުޅާގެ ހިތުގަ އޮތް އެއްޗެއް އެހެން މީހުން ކައިރި ބުނުމުގެ ހިތްވަރު އޮތްކަމަށް؟ އަތް މައްޗަށް ނަގާބެލިކަން. ވަރަށް މުހިންމު ސުވާލެއް. ހިތުގަ އޮތް އެއްޗެއް އެހެން މީހެއް ކައިރީގަ ބުނުމުގެ ހިތްވަރު ހުރި ބޭފުޅުން އަތް މައްޗަށް ނަގާބެލިކަން އަޅެ. އޯކޭ، އަތް މައްޗަށް ނެގި ބޭފުޅުން ތަރުހީބެއް ދީބެލިކަން އަޅެ. އަޅުން މިރޭ ތިބޭފުޅުން ޓެސްޓު ކޮށްލާނަން. ހިތްވަރު ހުރިތޯ އިނގޭ؟ އޯކޭ، އެންމެ ފުރަތަމަ ކަމަކީ ބުނުމުގެ ހިތްވަރު ހުރުން، އަނެއް ކަމަކީ ކަންކަން ކުރުމުގެ ހިތްވަރު ހުންނަން ޖެހޭނެ. ދޯ؟ މިސާލަކަށް ބުނިޔާމު، އޮފީސް ހުރިހާ އެންމެން ކަޅު ހެދުން ލާގެން އަންނަ ދުވަހެއްގަ އެހެން ކުލައަކުން ހެދުން ލާގެން އަންނަން ވެސް ހިތްވަރު ބޭނުން ވޭނު. ޔެސް. އަނެއް ތަންކޮޅަކީ އަހަރެމެން ހިތްވަރު ބޭނުންވޭ ވިސްނުމަށްޓަކާ ވެސް. އަޅުން ސުވާލެއް އެބަ، ވިސްނުމަށް ހިތްވަރު ބޭނުންވަނީ ކީއްވެ؟ މިސާލަކަށް ތިބޭފުޅުންނާ މެދުގަ އަޅުގަނޑު ވިސްނާ އެއްޗެއް ތިބޭފުޅުންނަކަށް ނޭނގޭނެތާ؟ ކީއްކުރަން އަޅުގަނޑަށް ހިތްވަރު ބޭނުންވަނީ ވިސްނުމަށްޓަކާ؟ އެހެން މީހުން ނުވިސްނާ ގޮތަކަށް ވިސްނަން ހިތްވަރު ބޭނުންވަނީ. އިނގޭ؟ އެ އާ ކަމެއް ކުރެވޭނެތާ އެހެން މީހަކު ނުވިސްނާ ގޮތަކަށް ވިސްނާފިއްޔާ ދޯ؟ އެކަމަށްޓަކާ ހިތްވަރު ބޭނުންވޭ. ދެން މިއިންނަނީ ހިތްވަރު ބޭނުންވޭ އަނެކާއަށާ އަހަންނަށް އިތުބާރު ކުރަން ވެސް. އަހަންނަށް މިކަން ވާނެ ކަމަށް، އަނެއް މީހުން އަހަންނާއެކު މިކަން ކުރާނެ ކަމަށް އިތުބާރު ކުރަން ވެސް ހިތްވަރު ބޭނުންވާނެ. ހަމަ ހަތަރު ވައްތަރެއްގެ ހިތްވަރެއް ބޭނުންވޭ ދޯ؟ ދެން ހިތްވަރަކީ އަސްލު ވެރިޔަކަށް ކިހާ މުހިންމު އެއްޗެއް ހީވަނީ؟ ވަރަށް މުހިންމު އެއްޗެއް. އަޅުގަނޑު އެންމެ ރަނގަޅު މި ވާހަކައެއް އަޑުއިވުނީ ޖަންގަލީގެ ރަސްގެފާނަކަށް އަހަރުމެން މިކިޔަނީ ކޯއްޗެކޭ؟ ސިންގާ. ސިންގާއަކީ ޖަންގަލީގެ އެންމެ ބޮޑު އެތިތަ؟ އެންމެ ބާރުގަދަ އެތިތަ؟ އެންމެ ބާރަށް ދުވާ އެތިތަ؟ އެންމެ ވިސްނުން ތޫނެއްތަ؟ ދެން މީނަ ކީއްކުރަން ވެރިކަން ދޭންވީ ކިޔާ؟ ހިތްވަރަށްޓަކާ، ޔެސް، ހިތްވަރަށްޓަކާ. މިކޮޅު ތަރުހީބު ދޭބަ ނިކަން. ޔެސް، ހިތްވަރަށްޓަކާ. ސިންގާގެ ހިތްވަރު ހުންނަ ވަރަކީ، ސިންގާ އެއްދުވަހު ހިތަށް އަރަނީޔޯ ޖަންގަލީގެ ހުރި ޖަނަވާރުތަކުގެ މި ވިސްނުން ޗެކްކޮށްލާނަމޭ. ހިތަށް އަރާ މީނަ އުޅޭ ތަނުން ނުކުމެގެން އާ މަގުމަތި މި ދިމާވަނީ ކަނބަޅިތަކަކަށް. ދިމާވީމަ ކަނބަޅިތަކާ އަރާ ހަމަވެފަ ވަރަށް ބާރަށް މި ބުނަނީ ކާކުހޭ ޖަންގަލީގެ ރަސްގެފާނަކީ؟ މަށަށް ޖަވާބު ދީބަ އަހަރެން. ކިހިނެއް ވާނީ؟ ކަނބަޅިތައް ތުރުތުރުއަޅާ ދާނެ ދޯ ކުއްލިއަކަށް ކާރި ބުނެ މަނިކުފާނު، މަނިކުފާނު، މަނިކުފާނޭ މިއަކީ. ބުނާ މުޅި ބަރާބަރޭ ބުނެ ކިޔާ ކުރިއަށް ދިޔަ. ދަނިކޮށް ފެނުނީ ގެރިތަކަކަށް. ފެނުނީމަ ގެރިތަކާ އަރާ ހަމަވެފަ ހަމަ އެ ސުވާލު މި ކުރީ. ކިހިނެއް މިފަހަރު ވާނެ ހީވަނީ؟ ކަނބަޅިއަށްވުރެ ހަމައެކަނި ސައިޒުން ބޮޑުކަން އެކަނި ދޯ؟ އަނެއްހެން ވިސްނުމުގެ އެއްވެސް ކަމެއް ތެއްކަމެއް ހުންނަ އެއްޗެއް ނޫން އެކީ ދޯ؟ ބިރުން ހީސްލެވުނީ ފުރަތަމަ. ހީސްލާ ބުނި މަނިކުފާނޭ ބުނީމަ ބަރާބަރޭ ކިޔާ ކުރިއަށް ދިޔަ. ދަނިކޮށް ދެން ފެނުނީ އެލިފަންޓަކަށް. މީގެ އެތަކަށް ދިމާވި. އެތައް ކާރީގަ މި ސުވާލު ކުރީމަ އެ އަޅައެއް ނުލި. އަޅާ ނުލީމަ އޭގެ ކުރިމައްޗަށް އަރާ ވަރަށް ބާރަށް މި ބުނަނީ މަށަށް ޖަވާބުދާރީ ވާށޭ ކާކުހޭ ރަސްގެފާނަކީ ޖަންގަލީގެ. ބުނީމަސް ދެން އަނގަޔަކުން ނުބުނޭ. ނުބުނީމަ އޭ ގާގަ ހުރި ބާރެއް ލާފަ ހަޅޭލާފަ ބުނޭ މަށަށް ޖަވާބުދާރީ ވާށޭ. ބުނީމަ އެއްގާތަށް އައި ރުޅި. އައިސް އެކުރި ކަމަކީ ހޮނުގަނޑުން އޭގެ ބޮލުގަ ހިފާ ނަގާ ބޯމަތީގަ އަނބުރާ ނަގާ އެއްލާލި. ހޫރާލަމުން ގޮސް މި ކަލޭގެ ޖެހުނީ ފެންގަނޑަކަށް. ފެންގަނޑަށް ހަމަ ޖެހޭއިރަށް ފަތާލާފަ އައިސް އެއްގަމަށް އަރާފަ ވަރަށް ސާބިތުކަމާއެކު ހަރުކޮށް ހިނގާފަ އެލިފަންޓާ ދިމާލަށް ގޮސް ކުރިމައްޗަށް އަރާ ބުނެ ބުނަން އެ ވާހަކަ ޖަވާބު ނޭނގުމަކީ އެއްގޮތަކަށް ސަކަރާތް ޖަހަން ޖެހޭ ސަބަބެއް ނޫނޭ ކިޔޭ. ރަނގަޅު ޖަވާބަކީ މަށަށް ދެން ފަހަރަކު ހަނދާން ކުރައްޗޭ. ކުރިއަށް ދިޔަ. ދަނިކޮށް ފެނުނީ އަނެއް މި ރައިނޯސެރަސްއަކަށް ފެނިގެން އެއަށް މި ސުވާލު ކުރޭ. ކުރީމަ އެ ޖަވާބު ނުދިން. ތިން ފަހަރު ކުރީމަސް ޖަވާބު ނުދިން. ބުނީ ތީ ބަސްއަހާ ކުއްޖެކޭ. ބަސްއަހާ ކުދިން އުޅޭނެ ތިހެން. އެލިފަންޓް އުޅުނުހެން ނޫޅުނުކަން ރަނގަޅޭ. ރަނގަޅު ޖަވާބަކީ މަށަށް ދެން ފަހަރަކު ހަނދާން ކޮށްލައްޗޭ. އެހެންވީމަ ސުވާލެއް އޮވޭ. އަނެއް މި ހިތްވަރު މި އަންނަނީ ކޮންތާކުން އަސްލުގަ؟ ތިމާގެ އަމިއްލަ ނަފްސުން ދޯ؟ ހިތްވަރަށްޓަކާ ބޭނުންވަނީ ތިމާ އަމިއްލަ ދެކޭ ގޮތް އަނެއް މީހާ ދެކޭ ގޮތެއް ނޫން ދޯ؟ އެކަމަ ބައިވެރިޔާ ކައިރި ބުނެ ތިބެ އަހަރެންގެ ހިތްވަރަށްޓަކާ ތިބޭފުޅާގެ އެހީ ވެސް ބޭނުންވާނެ ބުނެލަބަ އެ ވާހަކަ ވެސް. އާ ބުނެލަ. އެކަމަ އަނެކެއް އެހީތެރިކަން ބޭނުންވާނެ ދޯ؟ އޯކޭ. އަދި ހިތްވަރު ހުއްޓަކަސް ނުވާނެ. ބޮޑު ކަމެއް ކުރަން ވެއްޖާމު ކަން ކުރަންވީ ގޮތެއް ވެސް އިންނަން ޖެހޭނެ ދޯ؟ ޕްލޭނެއް އޮންނަން ޖެހޭނެ. އެއްބަސްތަ؟ އާ، އޯކޭ. އަދި އެވަރަކުން ވެސް ނުވާނެ. ސޯޝަލް ޓްރާންސްފޯމާއެއް ވެއްޖާ، ވެރިއެއް ވެއްޖާމުން އޭނަގެ ކިބާގަ ހުންނަން ޖެހޭނެ އެހެން މީހުންނާ މުއާމަލާތު ކުރުމުގެ ހުނަރު ވެސް. ވަރަށް މުހިއްމު އެއްޗެއް މީ. އެއްބަސް؟ އަދި އެވަރަކުން ވެސް ނުވާނެ. ބޮޑު ކަމެއް ވެއްޖާމުން އެކަންޏަކުން ނުވާނެ. މީހުން ވެސް ބޭނުންވާނެ. އެހެންވީމަ އަދިވެސް އެވަރަކުން ނުވާނެ. އަހަރެމެން މި ހުރިހާ ކަމެއް ލިބުނަސް އަހަރެމެން ކުރާ ކަމެއް ހާސިލް ވަންދެކަން އަހަރެމެންގެ ފޯކަސް އެކަމަކަށް ނުބެހެއްޓިއްޖާމު އަދިވެސް އަރިއަޅާލަފާނެ. އެހެންވީމަ މޫސާ ޢަލައިހިއްސަލާމް ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ އަސްލު ދެންނެވި ބަސްފުޅުތަކުގެ މާނައަކީ މީ. އެހެންވީމަ މިހާރު ތިބާނު ކޯޗެއް ފެންނަނީ މީގެ؟ މިހާރު އެކައްޗެއް ނުފެނޭ ދޯ؟ އައްލެ ބުނެ މޭބީ. އާ، އޯކޭ. މިހާރު ފެންނަނީ އަސްލު އިޖްތިމާޢީ ގޮތުން ކަމެއް ބަދަލުކުރަން އުޅޭ ވެރިޔަކަށް ބޭނުންވާނެ މައިގަނޑު ގާބިލިއްޔަތު ފެނިއްޖެ މިހާރު ތިބޭފުޅުންނަށް. ފެނިއްޖެ ދޯ؟ އޯކޭ. އަޅުގަނޑު މުޅިން ތިބޭފުޅުންނަށް މި ވާހަކަ ދަންނަވާކަށް ނޫން. އަސްލު ދަންނަވަން އުޅޭ ވާހަކައަކީ އަދި މިވަރަކުން ވެސް ނުފުދޭ. މޫސާ ޢަލައިހިއްސަލާމް މި ހުރިހާ ކަމެއް ދެއްވުމަށް ވަޑައިގެން ރަސޫލުކަން އަދާކުރަމުން އެކަލޭގެފާނަށް ދިމާވި ކެތްކުރަން އުނދަގޫ އެތައް ހާދިސާއެއް. އެހެންވީމަ ﷲ ތަޢާލާ އެކަލޭގެފާނަށް ދެއްވި އިތުރު ތިން އެއްޗެއް. މި ތިން އެއްޗަކީ މީ ވެރިއެއް ގޮތުގަ އަހަރެމެން މި އުނދަގޫ ކަންކަން ކުރިމަތިލައިގެން ކުރިއަށްދާއިރުގަ ތިމާ މީހާ ސަލާމަތުން ހުރުމަށްޓަކާ ބޭނުންވާނެ މުހިއްމު ތިން އެއްޗެއް މީ. އެ ވާހަކަ ދައްކަން އަސްލު މި އުޅެނީ މިރޭ. ބޭނުން ކަމެއްތަ މީ؟ ތިބޭފުޅުންނަށް ކިހާ ވަރަކަށް ގޮންޖެހުންތަކާ ދިމާވޭ ދޯ؟ ކިހާ ވަރަކަށް ތުރާތަކާ ދިމާވޭ؟ ކިހާ ވަރަކަށް އަޑިގުޑަންތަކާ ދިމާވޭ ދޯ؟ އެހެންވީމަ މި ހާލަތްތަކުގަ އަހަރެމެން ކިހިނެއްތޯ ސަލާމަތުން ހުންނާނެ؟ ހަގީގަތުގަ މީތި އަޅުގަނޑު މި ކޮންޓެންޓް މިރޭ މި ކިޔަވާދޭ އެއްޗެއް ހަދަން ޖެހުނީ ކޮވިޑުގެ ދުވަސްވަރުގަ. ކޮވިޑް ދުވަސްވަރު ތިބާނެ ގޮޑާނު ހުރިހާ މި ގޭގަ ތިބިއިރުގަ މީހުންގެ ނަފްސާނީ ހާލަތު ވަރަށް ބޮޑަށް ދަށަށް ދިޔައެއްނު ދޯ؟ އޭރު އަޅުގަނޑު އުޅުނީ އޮޑިޓް އޮފީހުގަ. އަޅުގަނޑަކަށް އޭރުގަސް ގޭގަ ހުންނާކަށް ފުރުސަތެއް ނުލިބޭ، މަގުމަތީގަ އުޅެން ޖެހުނީ. ދެން އެއްދުވަހު އޮފީހުގަ އުޅެފަ ގެޔަށް އައިއިރުގަ ފެންނަނީ އޭރުގަ ވަރަށް ގިނަ ތަންތަނުން ވަރަށް ގިނަ މުއައްސަސާތަކުން ހުންނާނެ އިރުޝާދު ދީފަ، ވިސްނުން ރަނގަޅު ކުރުމަށްޓަކާ ދީފަ ހުންނަ އިރުޝާދު ތިބޭފުޅުން ލިބެމުން ދިޔަ ދޯ؟ އޭރު އެއްދުވަހު އަޅުގަނޑަށް ފެނުނު އިރުޝާދަކަށް މި އިންނަނީ، It's okay to talk walls. ފާރާ ވާހަކަ ދެއްކުމަކީ މައްސަލައެއް ނޫނޭ. އެކަމަކު ފާރު ވާހަކަ ދައްކާފަ އަހަރެމެންނަށް ގުޅައްޗޭ. އަޅުގަނޑަށް މީތި ފެނުނީމަ ވަރަށް ހިތަށް އަސަރު ކުރި. އަޅުގަނޑު ހިތަށް އެރީ މީ އަޅުގަނޑުމެން ދިވެހި މުޖްތަމަޢަށް ދޭން ކޮންކަހަލަ އިރުޝާދެއް ހެއްޔޭ؟ ފާރާ ވާހަކަ ދައްކާށޭ. ވާހަކަ ދައްކާނެ މީހަކު ނެތީމަ ފާރާ ވާހަކަ ދައްކަން އިރުޝާދު ދެނީ. އަޅުގަނޑު ހިތަށް އެރީ އާ އޯކޭ، މިހާ ހިސާބުން އެބަޖެހޭ މިކަމަށް ކޮންމެސް ކަމެއް ކުރަން. އެހެން ހިތަށް އަރާފަ އަސްލުގަ މި ތައްޔާރު ކުރީ. އެހެންވީމަ އަޅުގަނޑު ފުރަތަމަ ކިޔާދޭނަން މޫސާ ޢަލައިހިއްސަލާމަށް ﷲ ތަޢާލާ ދެއްވި ފުރަތަމަ އެއްޗަކީ ކޮބާތޯ؟ ހަމާގަ ހުރުމަށްޓަކާ. މޫސާގެފާނަށް ރަސޫލުކަން ދެއްވާފަ އެކަލޭގެފާނު މީގާތަށް ގެންދެވިއެއްނު ދޯ؟ 30 ދުވަހަށް ގެންދަވާފަ 10 ދުވަސް އިތުރުކުރާ 40 ދުވަހު މީގާތަށް ގެންދަވާފަ އެކަލޭގެފާނަށް ތައުރާތު ދެއްވާފަ. ﷲ ވަޙީކުރައްވަނީ، އޭ މޫސާގެފާނޭ، ކަލޭފާނަށް ތައުރާތު ދެއްވާ ރަސޫލުކަން ދެއްވުމުގެ ސަބަބުން ކަލޭފާނު އެހެން ހުރިހާ އެންމެންގެ މައްޗަށް މާތްކުރައްވާފީމޭ. އެމަ ކަލޭފާނު ވެވަޑައިގަންނަވާށޭ ޝުކުރުވެރިވާ މީހުންގެ ތެރެއިން. އެމަ ފުރަތަމަ އިރުޝާދީ ކޮބާ؟ ޝުކުރުވެރިވުން. އަހަރެމެން ވަރަށް ގިނައިން އަޑުއަހާ ލަފްޒެއް މީ. ބައިވެރިޔާ ކައިރީގަ އަހާބަ ޝުކުރަކީ ކޯޗެއްތޯ؟ ކޯ ޖަވާބަކީ؟ އަމަޑު ކީތަ؟ ޝުކުރަކީ؟ ހުކުރާ ޖެހިގެން އިންނަ އެއްޗަކަށް ޝުކުރަކީ. އޯކޭ. އެހެން ބޭފުޅަކީ ޖަވާބު ދީބަ. ކޮބާ ޝުކުރަކީ؟ ކިރ؟ މިންވަރަށް އީމާންވުން. މިންވަރަށް އީމާންވުން. ރުހުން. ކޮންމެ ކަމަކަސް ރުހުން ދޯ؟ މިކޮޅުން ބުނީ މިންވަރަށް އީމާންވާ ކޮންމެ ކަމަކަސް ރުހުމާ. މިކޮޅުން ކޯޗިކާ ބުނާނީ؟ ކޮބާ ޝުކުރަކީ؟ ހާލަތު ބަލާގަތުން. އެހެން ހުސް ރަނގަޅު ޖަވާބެއް ތީ އިނގޭ. އޯކޭ، އެކަމު ޝުކުރުގެ ވާހަކަ ދައްކާއިރުގަ ހަގީގަތުގަ ވަރަށް، ވަރަށް ވިޔާނުދާ ވާހަކަ އިނގޭ. ގަބޫލު ކުރައްވާނެ ތިބޭފުޅުން ޝުކުރު މީ ވަރަށް މުހިއްމު ލަފްޒެއް. އެކަމަކު ވަރަށް އަހަރެމެންނަށް ތަސައްވަރު ނުކުރެވޭ، ވަރަށް އަހަރެމެންނަށް މޭރުން ނުވާ ލަފްޒެއް މީ. ރަނގަޅަށް މާނަ ނުކުރެވޭ އެއްޗެއް. އަހަރެމެން ކައިރީގަ ބުނީ ޝުކުރު ކުރާށޭ. އަހަރެމެންނަކަށް ޝުކުރެއް ކޯއްޗެއްކަން އަސްލު ކިޔައެއް ނުދޭ. އިނގޭ؟ ޝުކުރު އޭގެ ޒާތުގަ އޮޅުންފިލުން ވެއްޖާމަ އަޅުން ބުނަން ޖެހެނީ ޝުކުރުވެރިވުމަށްޓަކާ ދެކަމެއް ބޭނުންވާނެ. ފުރަތަމަ ކަމަކީ ކާކުތޯ ދިނީ، ކޯޗިތޯ ލިބުނީ. މި އަސާސީ ދެ ސިފަ މި ދޯ. މިހާރު ވަކި މީހަކު އެއްޗެއް ދީފިޔާމު، މުހިއްމު އެއްޗެއް ދީފި، މީހަކު އެއްޗެއް ދީފިޔާމު ކިތައް ކުޑަޔަކަސް ވަރަށް ޝުކުރުވެރިވާނެ ދޯ. އެކަމަކު ހިސާބުވަރު ބޮޑު އެއްޗަކަށް ކޮން މީހަކު ދިނަސް ދޯ؟ އެހެންވެސް ވޭތަ؟ އެހެން ކާކުތޯ ދިނީ، ކޯޗިތޯ ލިބުނީ މި މުހިއްމު ދެ އެއްޗެއް ދޯ؟ އެހެން ޝުކުރު، އަސްލު ޝުކުރު މި ލަފްޒު މާނަ ކުރުމަށްޓަކާ އަހަރެމެން ދާން މި ޖެހެނީ ފުރަތަމަ ސަލާމް ލެއްވި އިބްރާހިމް ޢަލައިހިއްސަލާމްގެ ހަޔާތްޕުޅާ ހިސާބު ފަހަތަށް. ބައިވެރި ވާގޮތަކީ ސަލާމް ލެއްވި އިބްރާހިމްފާނު ބޮޑުފުޅުވި ކޮންތާކު؟ ބާބީލުގަ، ބުދަށް އަޅުކަން ކުރާ ބައެއްގެ ތެރޭގަ. އެކަލޭފާނު ބޮޑުފުޅުވެގެން އައިރުގަ ފާހަގަކުރެވުނީ އެތާ އުޅެނީ ބުދަށް އަޅުކަން ކުރާ ބައެއް. އެހެން އެކަލޭފާނަކަށް މީތި ކަމަކު ނުދިޔަ. އަމިއްލައިން އެއްޗެއް ހަދާގެން އެއަށް އަޅުކަން ކުރުން ކަމަކު ނުދިޔަ. އެހެން އެކަލޭފާނު ކުރެއްވި ކަމަކީ ވިސްނާ ވަޑައިގެންނެވީ މީ ކިހިނެއްވާ ކަމެއްތޯ؟ ކޮބާތޯ އަސްލު އަޅުކަން ކުރަން ޖެހޭ ފަރާތަކީ؟ ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ ތިމަން ކަލޭފާނު، ތިމަން ﷲ މޫސާ އިބްރާހިމް ޢަލައިހިއްސަލާމަށް މަލަކޫތީ ޢާލަމުގެ ހަގީގަތަށް ދެއްކެވީ އެކަލޭފާނަކީ އީމާންތެރިކަމުގަ ސާބިތު ބޭފުޅަކަށް ވުމަށްޓަކާ. އިބްރާހިމް ޢަލައިހިއްސަލާމް ކަލަކު އެއީ ކާކުތޯ ދެނެގަތުމަށްޓަކާ ކުރެއްވި މަސައްކަތަކީ، އޭރުގެ މީހުން ކުރަމުންދިޔަ ކަންތަކާ މެދުގަ ސުވާލު ކުރައްވާ، އަމިއްލަފުޅުން ބައްލަވާ، ދިރާސާ ކުރެއްވި. އެކަލޭފާނު ބައްލަވައިގެން ފެނިވަޑައިގެން އެއްޗަކީ އަޅުގަނޑު ދަންނަވާފާނެ ކޯއްޗަކަށް ފެނިވަޑައިގެންނެވީ. ފުރަތަމަ ކަމަކަށް އިބްރާހިމް ޢަލައިހިއްސަލާމް ފެނިވަޑައިގެން އެއްޗަކީ ހުރިހާ އެއްޗެއް އައީ އެއްފަރާތަކުންކަން. ގަބޫލު ކުރެވޭ ކަމެއްތަ މީ؟ ހުރިހާ އެއްޗެއް އައީ އެއްފަރާތަކުންކަން. ދުނިޔޭގެ މީހުން މިއަށް ކިޔާ ނަން ތަފާތުވާނެ، އެކަމަކު ހުރިހާ ވެސް ގަބޫލު ކުރޭ ހުރިހާ އެއްޗެއް އައީ އެއްފަރާތަކުންކަން ދޯ؟ މިކަމަކަށް ޝައްކެއް ވެސް ނީންނާނެ. ދެން ފާހަގަކުރެވުނީ ހަމައެކަނި އެފަރާތުން ހެއްދެވީކީ ނޫނޭ، ހިދާޔަތު ވެސް ދެއްކެވިއޭ. ހުރިހާ އެއްޗަކަށް ވެސް އުޅެންވާ މަގު ދެއްކެވިއޭ. އެއްބަސްތަ؟ އަހަރުމެން އެނގޭ ހުޅަނގު މޫސުމުގަ ވިއްސާރަ ވެހޭނެ ކަމަށް ދޯ؟ އެމަ ގުދުރަތަށް ވިސްނުމަށް އަހަރުމެންގެ ގުދުރަތަކީ ވަކި ނިޒާމެއް، ވަކި އުސޫލެއް، ވަކި ގޮތަކަށް ކަން ހިނގާ އެއްޗެއް މީ. ހަމަ ހުރެފަ ހައްދަވާފަ އޮތީ ކިއެއް ނޫން. ހައްދަވާ ތަރުތީބު ކުރައްވާ ހިދާޔަތް ދެއްކަވާފަ އޮތީ ހުރިހާ އެއްޗަކަށް ވެސް. އެއްބަސްތަ؟ ދެން ފާހަގަކުރެވުނީ އެކަލާނގެ ހަމައެކަނި ހައްދަވާ ހިދާޔަތް ދެއްކެވީކީ ނޫނޭ، ކާން ވެސް ދެއްވިއޭ. ގަބޫލު ކުރޭ ކަމެއްތަ މީ؟ ހުރިހާ އެއްޗަކަށް ކާން ދެއްވިއޭ. މި ކިހިނެއް ވާނީ މިހާރު މީ؟ ކޯޗެއް މި އުޅެނީ މިހާރު؟ ހިބަރެއް ދޯ؟ ހިބަރެއް މިއުޅެނީ ބަނޑުހައިވެގެން. ބަނޑުހައިވެގެން އުޅެނިކޮށް އެ ފެނުނީ ކޯޗެއް؟ ކުދި މަސްތައް. ކިހިނެއް ހަދާނީ؟ ނުވެ ކެވޭނެ. ފަހަތުން ދުވެ އަތުލަން ޖެހޭނެ ދޯ؟ ވެސް ދިރޭ އެއްޗެއް މި ދޯ؟ އޯކޭ، ފަހަތުން ދުއްވައިގަތުމަށް ކުދި މަސްތައް ކިހިނެއް ހަދާނީ؟ ދުވާނެ ދޯ؟ ކޮންތާކަށް؟ މައްޗަށްތަ އަޑިއަށް ދާނީ؟ އެކި ދިމަދިމާ ދާނެ ދޯ؟ ގިނަ ފަހަރަށް ބޮޑު މަހެއް ފަހައިގަތީ ބޮޑު މަސް އަންނާނެ އަޑިން އަންނަ ދޯ؟ މިޗި އަރާނެ މައްޗަށް ދޯ؟ މައްޗަށް އަރާއިރުގަ މަތީގެ ހާލަތަކީ މީ. ކިހިނެއް މި ވަނީ މިހާރު؟ މަތީގަ ވެސް އެބަތިބި ބަނޑުހައިވެފަ ތިބި އެހެން ބަޔަކު ދޯ؟ އޯކޭ، މީގެ ތެރެއިން ބައެއް ދޫންޏަކީ މީ ފީނޭ އެއްޗެއް ނޫން. މައްޗަށް މަހެއް އެރިޔާ ލިބޭނީ ދޯ؟ އެހެން މި ވަރަށް އުފާވާނެތާ ދޯ؟ ސުވާލަކީ މި ދޫނި އުފާވެގެން ޝުކުރު ކުރަންވީ ކާކަށް؟ ރަނގަޅަށް ބުނޭ، ކޯޗަކަށް ޝުކުރު ކުރަންވީ؟ އެއްކަލަ ހިބަރަށް ދޯ؟ ހިބަރަށް ޝުކުރު ކުރަން ބޭގަ ހިބަރަކަށް ނޭނގެ މަތީގަ ދޫންޏެއް އޮތްކަމެއް. އިނގޭތަ؟ އަދި ހިބަރުގެ ހިތުގަ އަނެއް ދޫންޏަކަށް އެއްވެސް ކަމެއް ކޮށްދޭކަށް ވެސް. އެހެންވީމަ ހިބަރަކަށް ޝުކުރު އަދާ ކުރާކަށް ނުޖެހޭނެ ދޯ؟ އަޅުގަނޑު ދަންނަވަން އުޅޭ އެއްޗަކީ ހުރިހާ ބޭފުޅުން ވިސްނާލައްޗޭ، މީ އަހަރެމެންގެ ކުރިމަތީގަ ކޮންމެ ދުވަހަކު ހިނގަމުންދާ މަންޒަރެއް މީ. މީކީ އެކްސިޑެންޓެއް ނޫން، މީކީ ކޮއިންސިޑެންސެއް ވެސް ނޫން މީކީއެއް. ވިސްނާ ބައްލަވާ މިއޮއް ބޮޑު ކަނޑުގެ ތެރޭގަ މި ދޫންޏަށް މަހެއް އަތުވުމުގެ ފުރުސަތަކީ ކިހާ ވަރެއްކަން. އެންމެ ސިކުންތެއް ތަފާތުވިޔަސް ވެސް އަތަކު ނުވާނެ. ސިކުންތެއްގެ ފަޅިއަކުން ވެސް ތަފާތު ވެއްޖާ އަތެއް ނުވާނެ ދޯ. އެހެންވީމަ މިއޮއް މާސިންގާ ކަނޑުގެ ތެރޭގަ މި ދޫންޏާ، މި ބޮޑު މަހާ، މި ކުޑަ މަހާ، މި އެއްތަން ކުރެވި ފަރާތަކީ އަހަރުން އެނގޭ މި ތިނޯހަކަށް ރޮދިލެއްވުމަށް ވުރެން ވެސް ޕްރެސިޝަންގަ އަސްލު ހިނގަމުން އަންނަ ކަމެއް. ވަރަށް ބަރާބަރަށް ކެއާފުލްކޮށް ޕްލޭން ކުރޭ، ވަރަށް ސިސްޓަމެޓިކްކޮށް، ވަރަށް ރަނގަޅަށް ތަންފީޒު ވަމުންދާ ނިޒާމެއް މީ. އެހެންވީމަ ދޫނި ޝުކުރު ކުރަން ޖެހެނީ ކޮން ފަރާތަކަށް ހޭ މަ؟ މި ހުރިހާ ކަމެއްގެ ވެރި ފަރާތަށް ދޯ އަސްލު. އަހަރެން މި ފަރާތަށް މި ކިޔަނީ ﷲ އޭ ދޯ. އޯކޭ. އިބްރާހީމް ޢަލައިހިއްސަލާމް ފާހަގަކުރުނު ކަމަކީ އެކަލާނގެ ހަމައެކަނި ހައްދަވާ ހިދާޔަތް ދެއްވާ ކާންދެއްވީކީ ނޫނޭ، ހިމާޔަތްތެރިކަން ވެސް ދެއްވީއޭ. ހުރިހާ އެއްޗަކަށް ވެސް. އަހަރުމެން އެކަކު އަނެކަކު ހިތުގަ ލިބު ޖަޒުބާތާ ޝުޢޫރުތަކުގެ ސަބަބުން އެކަކު އަނެކަކަށް ހިމާޔަތް ލިބުނީ. ގަބޫލު ކުރޭ ކަމެއްތަ މީ؟ މިސާލަކަށް ބުނެލާމު ވެރިންގެ ހިތުގަ އެމީހުންގެ މަގާމަށް އޮންނަ ހުރުމަތެއްގެ ސަބަބުން ރައްޔިތުންނަށް ހިމާޔަތް ލިބެނީ. ތިބޭފުޅުން ހިތުގަ ދަރިންނަށް އޮންނަ ލޯތްބެއްގެ ސަބަބުން އެކުދިންނަށް ހިމާޔަތް ލިބެނީ. އެހެންވީމަ އަހަރުމެން ހިތުގަ ޖަޒުބާތު ލިބި ފަރާތަކީ އަހަރުމެންނަށް ހިމާޔަތް ވެސް ދެއްވި ފަރާތް އަސްލުގަ. ގަބޫލު ކުރޭ ކަމެއްތަ؟ ދެން ފާހަގަކުރެވުނު ކަމަކީ، ހަމައެކަނި ހައްދަވާ، ހިދާޔަތް ދެއްވާ، ކާން ދެއްވާ، ހިމާޔަތްތެރިކަން ދެއްވީކީ ނޫނޭ. އަދި ދިރިއުޅުމުގަ އެނބުރި އައުމެއްވެޔޭ. މި މަންޒަރުތައް އިބްރާހީމް ޢަލައިހިއްސަލާމް ފެނިވަޑައިގެންނެވީމަ، އިބްރާހީމް ޢަލައިހިއްސަލާމް އަސްލު ކަލާނގެ ތަޞައްވުރު ކުރެވުނީ. އެހާ ހިސާބުން އެކަލޭގެފާނު ދުވެވަޑައިގެން ގޮސް، އެކަލޭގެފާނު ގައުމުގެ މީހުން ކުރިމައްޗަށް އަރުވާ ވިދާޅުވަނީ، ކަލޭމެން ތި އަޅުކަން ކުރާ ހުރިހާ ބުދުތަކަކީ ތިމަންނައަށްވާ ދުޝްމަނުންނޭ، ތިމަންނަ ވެރިކަން އަޅުކަން ކުރަނީ ޢާލަމްތަކުގެ ވެރި ﷲ އަށޭ، އެކަލާނގެ ތިމަންނަ ހައްދަވާ، ތިމަންނަ ކާންދެއްވާ، ބޯންދެއްވާ، ބަލީމަ ޝިފާ ދެއްވާ، ތިމަންނަ މަރުއްވާ، އަދި ދިރުއްވާނެ ފަރާތެއް، ތިމަންނަގެ ހުރިހާ އުއްމީދެއް ވަނީ ފަރާތާ ގުޅިފަ. އެހެންވީމަ އަހަރުމެން އެނގިއްޖެ އަހަރުމެން ދެއްވީ ކޮން ފަރާތަކުން ކަން ދޯ؟ އެއްބަސްތަ؟ ދެން ސުވާލަކީ ކޯއްޗެއް އަހަރުމެން ލިބުނީ؟ ކޯއްޗެއް ނުލިބެނީ؟ އެ ރަނގަޅު ސުވާލު. ތަރުހީބެއް ދީ މިކޮޅަށް. ކޯއްޗެއް ނުލިބެނީ އަހަރުމެންނަށް؟ ހޫނު ތަރުހީބެއް ދީ މިކޮޅަށް އަސްލުގަ. އޯކޭ؟ އޯކޭ. ހިނގާ އަހަރުމެން ލިބުނު އެއްޗެއް ކުޑަކޮށް ތަޞައްވުރު ކޮށްލަމާ ދޯ. ހުރިހާ ބޭފުޅުން ކޮށްލަންވީ ކަމަކީ އަނެއް ކޮޅަށް ތެދުވެލަން. ގަނޑު ބަހައްޓާ އަތް ހުސްކޮށްލާފަ ހަމަ. ކުޑަކޮށް ބޮކި ނިވާލެވިދާނެތަ؟ ބޮކި އަނދިރިކޮށްލެވި ތަންކޮޅު ނިވާލެވެން، ތަންކޮޅު އަލި މަޑުކޮށްލެވިދާނެތަ؟ ކުޑަކުޑަ ވަގުތުކޮޅަކަށް އިނގޭ ހަމަ. ހޯލް ކުޑަކޮށް އަނދިރިކޮށްލަ އިނގޭ. އެއްކޮށް ނިވާނުލާތި ބިރުގަންނާނެ. އޯކޭ، މިހާރު އަޅުގަނޑު އިނގޭ. ކޮށްލެވޭ ކަމަކީ، އަނެއް ހުރިހާ ބޭފުޅުންވެސް ހަމަހިމޭންވެލެވޭކަން. ފޯނުތައް ސައިލެންޓަށް ލާފަ ހުންނާނެ. އޯކޭ. ހަމަހިމޭންވެލާ ކޮށްލެވޭ ކަމަކީ، ހިތުގަ އަތް އަޅާލެވޭ ކަމެއް. ހިތުގަ ދެއަތް އަޅާލެވޭ. ދެއަތް އަޅާލާފަ ހިތުގެ ތެޅުން އަމިއްލައަށް އިހުސާސް ވޭތޯ ބަލާލެވޭކަން. ވަރަށް ބޮޑަށް ހަމަހިމޭންވެލާތި. އެއްވެސް ބޭފުޅަކު ވާހަކަ ނުދައްކާތި މިގަޑީގަ. ހަމަހިމޭންވެލާފަ ހިތުގެ ތެޅުން އިހުސާސް ކޮށްލަބަ. ދެން ލޯ މަރާލަބަ. ލޯ މަރާލާފަ ހިތުގެ ތެޅުން ކިހާ ވަރަކަށްތޯ އިހުސާސް ކުރެވެނީ ވިސްނާލަބަ. މީ އަހަރެންގެ ހިތް. މީ އަހަރެންގެ މަންމަގެ ބަނޑުގަ އަހަރެން ގަރުބަ ގަތީންސުރެން އަހަރެންގެ ހަށިގަނޑުގަ ހަރަކާތްތެރިވާ އަހަރެންގެ ހިތް. މީ އަހަރެންގެ ދިރިއުޅުމުގެ ހުރިހާ ހަގީގަތެއް އެ ގުނަވަނަކާ ގުޅިފައިވާ މަރުކަޒީ ގުނަވަން. މީ އަހަރެންގެ ހިތް. މީ އަހަރެން ބުނެގެން ހޯދި އެއްޗެއް ނޫން. ވިސްނާގެން އީޖާދުކުރި އެއްޗެއް ވެސް ނޫން. މަސައްކަތަކުން އުފެއްދި އެއްޗެއް ވެސް ނޫން. މީ އަހަންނާ މަތިކުރެވުނު އަމާނަތެއް. މީ އަހަރެން އަޑުއަހާނެ ކަންފަތަކާ ބަލާނެ ލޮލެއްވެސް ދެއްވި. އަހަރެންގެ ހުރިހާ ގުނަވަންތަކެއް ފުރިހަމަ ކުރެއްވި. އަހަރެންނަކީ އިންސާނެއް ކަމުގަ ލެއްވި. އަހަރެންނަކީ އެހެން ހުރިހާ މަހުލޫގާތުންގެ މައްޗަށް އަމުރުކުރާ ވެރިއެއް ކަމުގަ ލެއްވި. އަހަރެންގެ އިހުތިޔާރުގެ ދަށުގަ ދުނިޔޭގެ ހުރިހާ ވަސީލަތްތަކެއް ލެއްވި. އަދި އަހަރެންގެ ވަށާގެން ފުރުސަތުތަކާ މަދަދުގާރުން ވެސް ދެއްވި. އަހަންނަށް މި ލިބުނު ނިޢުމަތްތަކާ، އަހަރެންނަށް މި ލިބުނު ފުރުސަތު އަމިއްލައަށް ވަޒަންކުރެވޭ ކަމަށް ވާނަމަ، މި ހަޔާތުގެ ވެރިފަރާތަށް އަޅެ ޝުކުރު ދަންނަވާލަބަ. މިހިނދުގަ ތިބާގެ ހަޔާތުގަ ތިބާޔަށް ދެއްވާފައިވާ ހުރިހާ ނިޢުމަތްތަކެއް ހިތްމައްޗަށް ގެނެސް ތަޞައްވުރު ކޮށްލަބަ. ތިބާ ފަދަ އެހެން މީހަކު ނުވޭ. ތިބާޔަށް ހަވާލުކުރެވުނު ކަންތައް އެހެން މީހަކާ ހަވާލެއްވެސް ނުކުރެވޭ. ތިބާޔަކީ ހާއްސަ މީހެއް. އެހެން އެންމެންނާ ތަފާތު މީހެއް. ހުރިހާ ގޮތަކުން ފުރިހަމަ މީހެއް. ހޮއްވަވާ ޚިޔާރު ކުރައްވާފައިވާ ފަރާތެއް. މިހިނދުގަ ތިބާގެ ހާއްސަކަމާ، ތިބާގެ ހައިސިއްޔަތު އަމިއްލައަށް ތަޞައްވުރު ކުރެވޭ ކަމަށް ވާނަމަ، އަދި އެއްފަހަރު މި ޙަޔާތުގެ ވެރިފަރާތަށް ޝުކުރު އަދާކޮށްލުމެވެ. ތިބާގެ ބުނުމަކާ ނުލާ، އެހުމަކާ ނުލާ، އަދި އިޚްތިޔާރަކާ ނުލާ، ތިބާޔަށް މި ހުރިހާ ކަމެއް ދެއްވި ފަރާތް ތަޞައްވަރު ކޮށްލަބަ. ކިހާ ވަރަކަށް އެ ފަރާތަށް ޝުކުރު ކުރެވޭތޯ؟ ތިބާގެ ހުރިހާ ނިޒާމެއް ފުރިހަމަކޮށް، ހުރިހާ ހިއްސުތަކެއް ފުރިހަމަޔަށް، ތިބާގެ ހަށިގަނޑުގަ ހުރިހާ ކަމެއް ލެއްވި ފަރާތުން މިހާ ފުރިހަމަ ގޮތެއްގަ ހެއްދެވީ ހަމަ ގައިމުވެސް ކުޅިވަރަކަށް ނޫން، ބޭނުމެއް ނެތިއެއް ނޫން، އަމާޒެއް ނެތިއެއްވެސް ނޫން. ތިބާގެ ޙަޔާތުގެ މަގުސަދު ހިތަށް އަރާ ފިކުރު ކޮށްލަބަލަ. ތިބާއަކީ ކިހާ މުހިއްމު މީހެއްބާ؟ ތިބާޔަށް ލިބުނީ ކިހާ ނިޢުމަތްތަކެއްބާ؟ ތިބާޔަށް ދެއްވީ ކޮންފަދަ މަތިވެރި ދަރަޖައެއްބާ؟ މިކަންކަން ހިތަށް ގެނެވޭ ނަމަ، އަދިވެސް އެއްފަހަރު ޝުކުރު އަދާކޮށްލަބަލަ. އަހަރެންނަށް މި ލިބުނުވީ އަހަރެން ބޭނުން ގޮތަކަށް ހޭދަކުރެވިދާނެ. އަހަރެން ބޭނުންނަމަ އަހަރެންގެ ޙަޔާތް ނަގާލެވިދާނެ. މަޖަލާ އުފަލުގަ ހޭދަކޮށްލެވިދާނެ. އަހަރެން ބޭނުންނަމަ އަހަރެންނަށް މި ޙަޔާތަކީ މިއަށްވުރެ މުހިއްމު އެއްޗެއް ކަމުގަ ހެދިދާނެ. އަދި މިކަމާ މެދު ވިސްނާ މިއާ އެއްގޮތަށް އަހަރެންނަށް ޢަމަލުވެސް ކުރެވިދާނެ. އަހަންނަށް އެނގޭ އެއްޗަކީ، މިފަދަ ފުރިހަމަ ނިޒާމެއްގެ ތެރެއިން އަހަރެން ހެއްދެވި ފަރާތް އަހަރެން ހެއްދެވީ މަތިވެރި މަޤްޞަދެއްގާކަން، މުހިއްމު ބޭނުމެއްގާކަން، ކުޅިވަރެއްގާ ނޫންކަން. އަހަރެންނަށް އެނގޭ އެއްޗަކީ، އަހަރެންގެ އެހުމަކާ، ބުނުމަކާ، އެނގުމަކާ ނުލާ، އަހަރެންގެ ހަށިގަނޑުގަ ވިންދު ޖަހަމުން މިދާ ހިތް، އޭގެ ވެރި އިލާހުގެ އަމުރު އައުމުން ހުއްޓިދާނެކަން، އަހަރެންގެ ޙަޔާތް ނިމިދާނެކަން، އަހަރެންގެ ހަނދާންތައްވެސް މީސްތަކުންގެ ލޯ ހިތްތަކުން ފިލައިގެން ދާނެކަން. އެހެންކަމަށް ވާނަމަ، އަހަރެން އެހެން މީހުން ރުއްސުމަށާ، އެހެން މީހުން ލޮއްސުމަށް މިކުރާ ކަންތަކީ ކިހާ މުހިއްމު ކަމެއްބާ؟ އަހަރެންގެ ވެރި އިލާހުގެ ރުހިވޮޑިގަތުން ހޯދުމަށް އަހަރެން މިކުރަނީ ކިހާ މިންވަރެއްގެ މަސައްކަތެއްބާ؟ އަމިއްލަ ނަފްސާ ސުވާލު ކޮށްލަބަލަ. އަހަރެންގެ ވެރި އިލާހާ ބައްދަލުކުރާ ވަގުތަށް އަހަރެންނަށް ތައްޔާރުވެވެނީ ކިހާ މިންވަރަކަށްބާ؟ މިއަދުގެ މި ވަގުތުގަ، މި ހިނދުކޮޅުގަ، ތިބާގެ ޙަޔާތާ މެދުގަ ފިކުރު ކޮށްލަބަލަ. އަދި ދިރިހުރިކަމަށްޓަކާ ޝުކުރު ކޮށްލަބަލަ. ވަށައިގެން ލެއްވި ނިޢުމަތްތަކަށްޓަކާ އެ ފަރާތަށް ޝުކުރު އަދާކޮށްލަބަލަ. ދިރިލެހެއްޓެވީތީ، މި ފުރުޞަތު ދެއްވީތީ، ނެތުމުގެ ތެރެއިން ހެއްދެވީތީ، މި ހުރިހާ ކަމެއް މިންވަރުކޮށްދެއްވީތީ، އަދިވެސް ފުރުޞަތު ދެއްވީތީ. މިކަން ކުރެވިއްޖެ ކަމަށް ވާނަމަ، މަޑުމަޑުން ލޯ ހުޅުވާލާފަ އިށީނދެލަ. މިރޭ މިކުރެވުނީ ވަރަށް މުހިއްމު އެއްކަމެއް، އަހަރެމެންނަށް ޝުކުރު އަދާކޮށްލެވުނީ. ﷲ ހީކުރައްވަނީ ތިމަން ﷲ ކަލޭމެންގެ މައިންގެ ރަޙިމުގަ އުފައްދަވާ އިވުމާ ފެނުން ދެއްވި ރަސްކަލާނގެ. އެކަން ވަރަށް މަދުންނޭ ޝުކުރު ކުރަނީ. ވަރަށް މަދުން ޝުކުރު ކުރަނީ. ކިތައް ބޭފުޅުން ބުނާނެ ތިމަންނަކީ ޝުކުރު ކުރާ މީހެކޭ؟ އަތްމައްޗަށް ނަގާލަ. އޯކޭ. ވަރަށް އުފާވެއްޖެ ތިބޭފުޅުން އަތް ނެގީތީވެ. އެކަމު ޝުކުރު ކުރަނީ ކިހިނެއްތޯ؟ އަސްލު ޝުކުރުވެރި ވާނީ ކިހިނެއްތޯ؟ ޝުކުރުވެރިވުމުގަ ފަސް ކަމެއް ކުރަން ޖެހޭ. އެއްކަމަކަށް މި އިންނަނީ ހުރިހާ ބޭފުޅުން ވިސްނާންޖެހޭ ކަމެއް މި. އަހަރުމެންނަށް މީހަކު އެއްޗެއް ދީފަ އަހަރުމެން ކީކޭ ބުނަނީ؟ ޝުކުރިއްޔާއޭ ދޯ؟ ތެންކް ޔޫ އޭ. އެކަމު ދީނުގަ އަހަރެން މި ކިޔަނީ ކޯއްޗެކޭ؟ އަލްޙަމްދުލިއްލާހި. އަލްޙަމްދުލިއްލާހިއާ ޝުކުރާ ތަފާތަކަށް ވަނީ، ޝުކުރަކީ ހަމައެކަނި ތެންކް ޔޫ. އަލްޙަމްދުލިއްލާހިއަކީ ތެންކް ޔޫ ވިތް އެޕްރިސިއޭޝަން. އެއްޗެއް ބަލާގަތުމާ އެއްކޮށް ޝުކުރު. މިސާލަކަށް މަގުމަތީގަ ރީތި ކާރެއް އޮތީމަ ތިބޭފުޅުން ހަމަ ވަރަށް ރީތި ކާރެކޭ. އެކަމު އެ ކާރަކަށް ޝުކުރެއް އަދައެއް ނުކުރާނެ ދޯ؟ އެކަމަކު އެ ބަލާގަތުމާ އެއްގަ ޝުކުރު ކުރީމަ މި ކިޔަނީ ޙަމްދު ކުރުމޭ. އެހެން ފުރަތަމަ ކިޔަނީ ޙަމްދު ކުރުން. ދެން މި އިންނަނީ ހަމަ އަޅުގަނޑު ބޭނުން ކަމަނީ ޝުކުރުގެ އެކްރޮނިމް. ހަމަ ޝުކުރު ޙަމްދު ކުރުމާ އެއްގަ ހަމައެކަނި ޙަމްދު ކުރުމަކުން ނުފުދޭނެ ދޯ؟ މިސާލަކަށް އަޅުގަނޑުގެ ދަރިފުޅަށް އަޅުގަނޑު ފޮތެއް ދިނީ. އެކުއްޖާ ބުނާނެ ކީކޭ؟ ޝުކުރިއްޔާއޭ ދޯ؟ އެވަރު ނިމުނީތަ؟ ކީއްކުރަން ފޮތް ދިނީ؟ ކިޔަން ދޯ؟ ނޫނީ ކޮންމެސް އެހެން ކަމެއް ކުރަން ދޯ ދީފަ އިންނާނެ ދޯ؟ ނޫނީ ކިޔަވަ ދޭން ދޯ؟ އެހެންވީމަ އަހަރުމެންނަށް މި ލިބުނު އެއްޗަކީ ކީއްކުރަން ލިބުނު އެއްޗަކަށް އަހަރުމެން ދޭހަވާން ޖެހޭނެ، އަންޑަސްޓޭންޑް ވާން ޖެހޭނެ. އެއްބަސްތަ؟ މިކަން ނުވެ އަހަރުމެންނަކަށް ޝުކުރެއް އަދައެއް ނުކުރެވޭނެ. ދެވަނަ ކަމަކަށް، ތިންވަނަ ކަމަކަށް މިއިންނަނީ އަހަރެމެންނަށް މި ލިބުނު ހެޔޮގޮތުގަ ބޭނުން ވެސް ކުރަން ޖެހޭނެ. އެއްބަސް؟ ޔެސް. އަދި އެވަރަކުން ނުފުދޭނެ. އެ ބޭނުން ކުރަމުން ދާހާ ހިނދެއްގަ އެ ދިން ފަރާތް މަތިން ހަނދާން ކުރަން ވެސް ޖެހޭނެ. އެހެންވެ އަހަރެމެން ދީނުގަ ނަމާދު ކުރަނީ. ﷲ ޝުކުރު އަދާ ކުރުމުގެ ގޮތުން. ދޯ؟ އަދި އެވަރަކުން ވެސް ނުފުދޭ. ގަބޫލު ކުރައްވާނެތަ އަހަންނަށް ލިބުނު ކޮންމެ އެއްޗަކީ އަހަންނެކޭ އެއްގޮތަށް އެހެން މީހުން ބޭނުންވާނެ އެއްޗެއް. އެހެންވީމަ އަހަރެން ބޭނުންކޮށް ބާކީ ހުރި އެއްޗެއް އެހެން މީހުންނާ ހިއްސާކޮށްދޭން ޖެހޭނެ. އެހެންވެ ދީނުގަ ޒަކާތް ޝަރުޢު ކުރެވުނީ. އެހެންވެ އެހެން މީހުންނަށް ޝެއާ ކުރުން. ދޯ؟ މިކަން ކުރެވޭ ދެގޮތަށް އޮންނާނެ. އެއްގޮތަކަށް މިއިންނަނީ ﷲ އަށްޓަކާ ކަމެއް ކޮށްދިނުން. މިހާރު ބައެއް މީހުން ވަރަށް ގިނަ ބުނާ ކަމެއް މި މިސާލަކަށް އަޅުގަނޑު ޒެޑްވީއަށް ކަމެއް ކޮށްދޭ ހަމަ ދަންނަވަނީ މީ ﷲ އަށްޓަކާ ކޮށްދިން ކަމެކޭ. އެކަމް ފަހުން އަޅުގަނޑު މިހުންނަނީ ރުޅި އައިއްސަ. ޒެޑްވީ އަހުނަގެ ބަދަލު ކަމެއް ނުކޮށްދީގެ. ސުވާލަކީ އަޅުގަނޑު ހަމާގަތަ މިހާރު މިހުރީ؟ ހަމާގައެއް ނޫން ދޯ؟ މިރޭ ތި އޮޅުވާނު ދޯ ބާތިރާ ބޭފުޅުން. ﷲ އަށްޓަކާ ކަމެއް ކޮށްދީފިޔާމު އަނެއް މީހާގެ ފަރާތުން ޝުކުރަކަށް އަދި ބަދަލަކަށް ބޭނުމެއް ނުވާނެ. އިނގޭ؟ އެކަމަކު ޒެޑްވީއަށްޓަކާ ކަމެއް ކޮށްދިނީމަ ޒެޑްވީ އެކަން ނުކޮށްދީފަ ކޯޓަށް ވެސް ދާންވީ އަޅުގަނޑު ހައްގު ހޯދަން. އެ އަޅުގަނޑުގެ އަމިއްލަ އިހުތިޔާރެއް ދޯ؟ ހަމަ މިރޭ ތި އޮޅުވާނު ދޯ ބާތި. އެހާ ބައިވެރިޔަކާ ބުނެ ނަމަ ނުދޭ ތި އޮޅުވާނު ދެއްޗެ ބުނެ. އާ ބުނެ ދޯ. މޫސާގެފާނަށް ވާގޮތަކީ، މޫސާ ޢަލައިހިއްސަލާމް އެކަލޭގެފާނު ގައުމުގެ މީހުން ފިރުޢައުނު ކިބައިން ސަލާމަތް ކުރި ދޯ؟ ސަލާމަތް ކޮށްގެން ކަނޑެއް ހުރަސްކޮށްފަ ގެންދެވި ދޯ؟ ކަނޑެއް ހުރަސްކޮށް މި ގެންދެވުނީ ކޮންތާކަށް؟ ފުރަތަމަ މި ދެވުނީ ސަހަރާޔަކަށް. ސަހަރާޔަކަށް ދެވުނުއިރުގަ ގަބޫލު ކުރައްވައްޗޭ، ބަނީ އިސްރާއީލު މީހުން ހުރިހާ ދުވަހު އުޅުނީ ފިރުޢައުނުގެ އަޅުވެތިކަމުގަ އެމީހުންގެ ފިރިހެން ދަރިން މަރާލި ދޯ؟ އަންހެން ދަރިން ނުމަރާ ދޫކޮށްލާފަ ކުރިކަންތައް ނުބުންޏަކަސް އެނގެން ޖެހޭނެ ދޯ؟ އެފަދަ ހާލުގަ އުޅުނު ބައެއް. އެކަމަކު މިހާރު މިތިބީ މިނިވަން ވެފަ. އިނގޭ؟ އެކަމަކު މިނިވަން ވެގެން އައިސް މިތިބީ ސަހަރާއެއްގަ ވަންނާނެ ތަނެއް، ކާނެ އެއްޗެއް، ބޯނެ ފެނެއް، ލާނެ އެއްޗެއް ވެސް ނެތް. އިނގޭ؟ އެ ގަޑީގަ މޫސާ ޢަލައިހިއްސަލާމް ވަޑައިގެން ވިދާޅުވަނީ ބަނީ އިސްރާއީލު ކައިރީގަ ތިމަންކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ތިމަންކަލޭގެފާނަށް އަމުރު ކުރެއްވިއޭ އާއްމުކޮށް އަންގާ އިޢުލާނު ކުރާށޭ، ތިބައިމީހުން ޝުކުރުވެރިވެއްޖެނަމަ އިތުރުކޮށްދެއްވާނަމޭ. އަޅުގަނޑު ސުވާލަކީ ބައިވެރިޔަކާ އަހާބަ ބަނީ އިސްރާއީލު ކޮންކަމަކަށްތޯ ޝުކުރު ކުރަން އޮންނާނީ އެގަޑީގަ؟ މުޙައްމަދު ރަސޫލު ބެލިބޭފުޅުންނަށް އެނގޭނެ އެމީހުން ބުނި އޭ މޫސާވޭ، ބަނޑުހައި ހޫނުކަމުގެ މިނިވަންކަމަށްވުރެ ބަނޑުފުރާގުން އަޅުވެތިކަން މާ ސަޅިއޭ. އޭތި ކަމަކު ނުދޭ އެމީހުންނަކަށެއް. ދެން ކޮން ކަމަކަށް ޝުކުރު ކުރަން އޮންނާނީ؟ ކީކޭތޯ؟ މި އެމީހުން ކާނެ އެއްޗެއް، ބޯނެ އެއްޗެއް، ވަންނާނެ ތަނެއް، ލާނެ އެއްޗެއް ވެސް ނޭނގެ. ކުރިމަތީގަ އެއްޗެއް އޮތިއްޔާ އޮތީ މަރު. އެފަދަ ހާލުގަ މިއުޅެނީ ދޯ؟ އެގަޑީގަ ވިދާޅުވަނީ ޝުކުރު ކުރާށޭ. ކޮން ކަމަކަށް ޝުކުރު ކުރަން އޮންނާނީ؟ ސަލާމަތުން ތިބިކަމަށްޓަކާ. އެއީ ރަނގަޅު ކަމެއް ކަންނޭނގެ ދޯ؟ ތަރުހީބެއް ދީ މިކޮޅަށް ހަމަ. އޯކޭ، ސަލާމަތުން ތިބިކަމަކީ ރަނގަޅު ކަމެއް ކަންނޭނގެ. ހުރިހާ ބޭފުޅުން މީގަ އަޅުގަނޑު އެއްޗެއް ދަންނަވާލަން ބޭނުން. އަސްލު މީގަ އަޅުގަނޑަކަށް ނޭނގެ. އަޅުގަނޑަށް މި އާޔަތުން ދެ އެއްޗެއް އެބަ ދޭހަވޭ. ފުރަތަމަ އެކެއްޗަކަށް ވަނީ ބަނީ އިސްރާއީލުން އެދުވަހު ޝުކުރު ކުރަން އެއްވެސް ކަމެއް އޮންނަ މިއަދު އަޅުގަނޑުމެން ޝުކުރު ކުރަން ޖެހޭ ކަންތައް ވަރަށް ގިނަ. އެއްބަސް؟ އަލްޙަމްދުލިއްލާހް. ދެވަނަ ކަމަކަށް މިއިންނަނީ ޝުކުރަކީ މީހާގެ ހާލަތަކާ، މީހާގެ އަތުގަ އޮންނަ އެއްޗަކާ އެއްވެސް ގުޅުމެއް ހުރި ކަމެއް ނޫން. ޝުކުރަކީ ވިސްނުމުގެ ވައްޓަފާޅިއެއް. އަދި އެއްފަހަރު. ކޯއްޗަކީ ޝުކުރަކީ؟ މީހާގެ އަތުގަ އޮންނަ އެއްޗަކާ، ހާލަތަކާ އެއްވެސް ގުޅުމެއް ހުރި އެއްޗެއް ނޫން. އެއީ ވިސްނުމުގެ ވައްޓަފާޅިއެއް. އިނގޭ؟ މިހެން ބުނި ސަބަބަކަށް ވަނީ ތިބޭފުޅުން އަޑުއައްސަވައްޗޭ، މި އަހަރެމެންނަށް ޝުކުރުގެ މިއަދުގެ އެންމެ މުހިއްމު ޝުކުރަކީ ކިހާ ވަރެއްގެ އެއްޗެއްކަން ބުނެލަން މިއުޅެނީ. އަހަރެމެން ކައިރި މަންފާ ބުނަނީ ޝުކުރު ކުރާށޭ. ކިހާ ވަރެއްގެ އެއްޗެއް ކަމެއް ނުބުނެދޭ. އިނގޭ؟ ޝުކުރާ ބެހޭގޮތުން ބުނަން އެއްޗަކީ، އަޑުއައްސަވާނެ އާދަމް ޢަލައިހިއްސަލާމް ހައްދަވާ އިބިލީސް ރަޙުމަތުން ބޭރުކުރެވުނު ދުވަހުގަ، އިބިލީސް ﷲ ތަޢާލާ ދަންނަވަނީ، އިބަ އިލާހު މީނަގެ ސަބަބުން ތިމަންނަ މަގުފުރެދުމަށް ދޫކޮށްލެއްވި ކަމަށްޓަކާ، ތިމަންނަ އިބަ އިލާހުގެ ސީދާވެގެންވާ މަގުގަ އިށީންނާނަމޭ. ދޯ؟ އަދި އޭނަގެ ކުރިމަތިންނާ ފަހަތުންނާ ކަނާތްފަރާތުންނާ ވާތްފަރާތުންނާ އަންނާނަމޭ. އެހެން އިބަ އިލާހު ދެކިވޮޑި ނުގަންނަވާނެ ވަރަށް މަދު މީހަކު ނޫނީ ޝުކުރުވެރި ވާތީވެ. ހުރިހާ ބޭފުޅުން ކިހާވަރެއްގެ މުހިއްމު އެއްޗެއް މީ؟ އަހަރެމެން އުފެދުމުގެ ކުރީގަ، އަހަރެމެން ހަމައެކަނި އާދަމް ޢަލައިހިއްސަލާމް ހެއްދެވި ހިސާބުން ފެށިގެން އަހަރެމެންނަށް ގޮންޖެހުނު ކަމަކީ މީ. ޝުކުރަކީ މީ އިންސާނެއްގެ ހަޔާތުގެ އެންމެ މުހިއްމު ކަންތައް. މިއަށްވުރެ މުހިއްމު އެހެން ކަމެއް ނޯންނާނެ. މީތި ރަނގަޅުވެއްޖާ ރަނގަޅުވި، ގޯސްވެއްޖާ ގޯސްވި، މީގެ ދެމެދެއްވެސް ނީންނާނެ. އެހެންވީމަ އިބިލީސް މިއުޅެނީ ކޯއްޗެކޭ؟ ތިމަންނަ ކުރިމަތިން އަންނާނެ. މާނައަކީ އަހަރެމެންނަށް މުސްތަގުބަލުގެ ހުވަފެންތައް ދައްކައިގެން މަގުފުރައްދާލާނަމޭ. އަހަރެމެންނަށް ހައްގުނުވާ މަގާމުތަކާ، އަހަރެމެންނަށް ބޭނުންނުވާ ކަންކަން އަހަރެމެންނަށް ދައްކާ ރީތިކޮށްދީގެން، އަހަރެމެންގެ އުޖާލާ މުސްތަގުބަލް ދައްކައިގެން އެ ޕްރޮމިސް ކޮށްގެން ޑީވިއޭޓް ކޮށްލާނަމޭ. އެގޮތުން ނުވެއްޖެއްޔާ ފަހަތުން އަންނާނެ. މާނައަކީ މާޒީގަ ކުރި ކަޑަ ކަންތައްތައް ހަނދާންކޮށްދީގެން މީހާ ކަޑަކޮށްލައިގެން ވެސް މަގުފުރައްދާނަމޭ. އެވަރުން ނުވެއްޖެއްޔާ ހަމަ ކަނާތްފަރާތުން އަންނާނެ. މާނައަކީ ހެޔޮކަން ދައްކައިގެން ހެޔޮކަމުން މީހާ ގެއްލުވާލާނަމޭ. އަޅުގަނޑަށް ފެންނާނެ މިހާރު ބައެއް ބޭފުޅުން ހެޔޮވެގެން ދިޔަ ދިޔާނު ކައިރީގަ އިންނަ މީހާޔާ އަނގައިން ބުނާ ވެސް ކަމުނުދާހާ ހެޔޮ މީހުން ރާއްޖޭގަ އުޅޭ ދޯ؟ އެއީ އިބިލީސް ބުނި ވާހަކައެއް. އެވަރަށް ނުވެއްޖިއްޔާމު، ދެން އަހަރެމެން އިބިލީހަށް މި އާއްމުކޮށް ނިސްބަތް ކުރާ ކަންތައް ކޮބާ؟ އެކަލަ މަޖާ ކުރުމާ، ސަކަރާތް ޖެހުމާ، ގޯސް ކަންކަން ކުރުން ދައްކާގެން ވެސް ޑީވިއޭޓް ކޮށްލާނަމޭ. މި ހަތަރު ގޮތުން އޭނާ އަހަރެމެންނަށް މަސައްކަތްކޮށް ނިމޭއިރުގަ ވަރަށް މަދު މީހަކަށް ދޯ ސަލާމަތުން ހުރެވޭނީ. އެހެންވީމަ ގަބޫލު ކުރައްވާނެތަ ޝުކުރަކީ މީ އިންސާނީ ހަޔާތުގެ މުހިއްމު ކަންތައްކަން؟ ޔެސް. އެހާ ބައިވަރަކާ ބުނެ އޮޅުވާ ނުލައްޗޭ، މީ އެންމެ މުހިއްމު ކަންތަކޭ ބުނެ. މިވަރު މުހިއްމު އެހެން ކަމެއް ނޯންނާނެ ބުނެ. ޔެސް. އަޅުގަނޑު ދެންމެ ދެންނެވިން ދޯ ކިހާވަރަކަށްތޯ ޝުކުރުވެރި ވަނީ އަހަރެމެން ދޯ؟ އަޅުގަނޑުމެން އިންސާނުންނަކީ ވަރަށް ޝުކުރުވެރި ނުވާ ބައެއް އިނގޭ. ތިބޭފުޅުން އަތްމައްޗަށް ނެގެން ކަމަށްޓަކާ އަޅުގަނޑު އުފާވެއްޖެ. އެކަމު އިންސާނުންގެ ޝުކުރުވެރި ނުވާ މިންވަރަކީ އަޅުގަނޑު އަޑުއަހާ ވާހަކައެއް. އެއްދުވަހު ސަލާމްލެއްވި ޢީސާގެފާނު ޖެރޫސަލަމްގަ ވަޑައިގަންނަވަމުން ދިޔަ މަގުމަތީ އެކަލޭގެފާނު ފެނިވަޑައިގެންނެވީ ލެޕްރަސީ ޖެހިފަ ތިބި 10 މީހުން. މީގެ ކުރީގަ ރާއްޖޭގެ ލެޕްރަސީ ޖެހިފަ ތިބި މީހުން ކިހިނެއް ހަދަނީ؟ ވަކިން އެއްފަރާ ކުރަނީ. ކޮމިއުނިޓީ ވެސް އެއްފަރާ ކުރަނީ. އަޅުގަނޑު ދެވުނު އޭގެ ރަށަކަށް ވެސް ގާފުދާލު އޮންނަ ރަށެއް ހައުޑިގަލަ ކިޔާ ރަށެއް. އޭގެ ހުސް އޭގެ މީހުން ލާފަ ތިބި ރަށެއް. ފޯމުލައް ކަހަލަ ރަށްރަށުގަ އެއްފަރާ ކޮށްފަ ތިބޭނެ ދޯ. އޭގެ މާނައަކީ އެއްވެސް މީހަކު އެމީހުންނާ ވާހަކައެއް ނުދައްކާނެ، ކާކަށް ނުދޭނެ، ކާވެންޏެއް ވެސް ނުކުރާނެ، އެމީހުން އުޅޭނެ ވަރަށް އެކަނިވެ ނިކަމެތި ހާލެއްގަ. މިހެން އުޅުނު 10 މީހުން އުމުރު ދުވަހު މުޖްތަމަޢާ އެކަހެރިވެގެން މިހެން އުޅުނު 10 މީހުންނަށް ޢީސާ ޢަލައިހިއްސަލާމް ފެނިވަޑައިގަތީމަ އެމީހުން ދަންނަވަނީ ޢީސާގެފާނު ތިމަންނަމެންނަށް ރަޙުމު ކުރައްވާށޭ. ދެން އެކަލޭގެފާނު އެމީހުން ފަސޭހަ ކޮށްދެއްވާނެ. ފަސޭހަ ކޮށްދެއްވީމަ އެނބުރި ވަޑައިގަންނަވާއިރުގަ އެކަލޭގެފާނަށް ޝުކުރު ކުރަން 10 މީހުންގެ ތެރެއިން ހުންނާނެ ކިތައް މީހުންހެން ހީވަނީ؟ މަ ގެސް ކޮށްލަބަ، ކިހާވަރެއް ހީވަނީ؟ ކާކު ބުނޭ ހެކެ؟ ހޫނު ތަރުހީބެއް ދީބަ ނިކަން. ޔެސް. އެންމެ މީހަކު، 10 މީހުންގެ ތެރެއިން އެންމެ މީހުން، އަނެއް 10 މީހުން އުމުރު ދުވަހުގެ ބައްޔަކުން ސަލާމަތްވެގެން ވެސް ޝުކުރު އަދާކޮށްލަން މަޑުނުކޮށްލާ އަވަހަށް މިދިޔަ އާއިލާ ކައިރި ބުނަން އަހަރެން ރަނގަޅު ވެއްޖެ. ދޯ؟ އެހެންވީމަ އިންސާނުން އެހާވެސް ޝުކުރުވެރި ނުވާ ބައެއް އަސްލު މީ. އަޅުގަނޑު ސުވާލެއް ކޮށްބަ. އަހަރެމެން އުފާވޭދޯ އެހެން މީހުން އަހަރެމެންނަށް ޝުކުރު ކޮށްދީމަ؟ ވޭތަ؟ ސުވާލަކީ ކީއްވެ އަހަރެމެން ޝުކުރު ނުކުރަނީ ހަމަ؟ ބޮޑާކަމު. ތެދެއް؟ ހަނދާން ނެތޭ. އޯކޭ، ހަނދާން ވެސް ނެތޭ. ކިރު. ސާފެއް ނުވި. އޯކޭ. އަޅު ތިބޭފުޅުން މި އަސްލު ޝުކުރެއް ނުވާ ޖަވާބު ދީފާނެ. އިނގޭ؟ ޝުކުރެއް ނުވާ ސަބަބު ދަންނަވާލަދޭން ވާނެ. ހުރިހާ ބޭފުޅުން ތައްޔާރުތަ؟ ވަރަށް ކުއްލިއަކަށް ޖަވާބު ދޭން ޖެހޭނެ. އިނގޭ؟ ޝުކުރެއް ނުވޭ ފުރަތަމަ ސަބަބު ތިބޭފުޅުން ދަންނަވާލާނެ. އަސްލު ބޮޑާކަމަކުންނެއް ނޫން މީކީ. އިނގޭ؟ މީގެ އެބައުޅޭ އެހެން މައްސަލައެއް. ވަރަށް އަވަހަށް ޖަވާބު ދޭތި އިނގޭ؟ ކޮން ކުލައެއް ފެންނަނީ؟ މީ ޝުކުރުވެރި ނުވޭ ފުރަތަމަ ސަބަބު. ކޮން ކުލައެއް ބޮޑީ؟ ހުދު ކުލަ ބޮޑީ. ކޯޗެއް ފެނުނީ؟ ރަތް ކުލަ ފެނުނީ. މީގެ ވާގޮތަކީ މި ހުރިހާ ކަމެއް ރަނގަޅަށް ހުއްޓަވެސް އަހަރެމެންނަށް އަބަދު ސަމާލުކަން މިދެވެނީ ކޮން ކަމަކަށް؟ ގޯސްކޮށްދިޔަ ކަމަކަށް. ނޫނީ އެންމެ ދެ ލައުޑެސްޓް، ބްރައިޓެސްޓް، ނޮއިސިއެސްޓް އަޑު އަންނަ އެކަނި. ދެން ބާކީ ހުރިހާ އެއްޗެއް އަހަރުމެން ހަނދާން ނައްތާނެ. ދޯ؟ މިސާލަކަށް ފައި ކުޑަވާ އިނގިލި ހަލާކުވީމަ ހުރިހާ ފަހަރަކު ޖެހޭނެ ކުޑަވާ އިނގިލި. ޔެސް. އެހެންވީމަ މީ ޝުކުރެއް ނުވޭ ފުރަތަމަ ސަބަބު. ޝުކުރެއް ނުވޭ ދެވަނަ ސަބަބަކީ. އެހެންވީމަ މިހާރު އެނގިއްޖެ ވާހަކަ ދޯ. އެހެންވީމަ ބައިވެރިޔާ ކައިރި ބުނީ ޝުކުރެއް ނުވޭ ފުރަތަމަ ސަބަބަކީ ވިސްނުމުގެ މައްސަލައެކޭ ބުނެ. ބުނެ ވާހަކަ. ޔެސް. އޯކޭ. ދެވަނަ ސަބަބަކީ. ދެވަނަ ސަބަބަކީ ދަނޑުވެރިއެއްގެ ގޭގަ މި އޮންނަނީޔޯ ފެން ކޯރެއް. އެ ކޯރުގަ މި އުޅެނީ ވަރަށް ބައިވަރު ބޮއް. ދެން މި މިލިއަނެއްހާ ބޮއް. ދެން މި ވާތީ ކޮންމެ ރެއަކު މި މިލިއަނެއްހާ ބޮއް ގޮވަން ފެށީމަ މިކަލޭގެ ނޫނީ ނިދޭނެތާ ދޯ؟ ދެން މީނަ ވަރަށް އުނދަގޫ ވެއްޖެ. އުނދަގޫ މީނަ ހިތަށް އެރީ ހުރިހާ އެއްޗެއް މަރާލާނީއޭ. ހިތަށް އަރާ ހުރިހާ އެއްޗެއް މަރާލަން ވެގެން ދަތްކުނޑި ހިއްކާފަ މި ކޯރާ ދިމާލަށް ދަމުން ހިތަށް އެރީ މިލިއަނެއްހާ ބޮއް ނުވާނެ މަރާކަށެއް. އެ ތެދު ވާހަކައެއްނު ދޯ؟ ކޮންމެސް އެހެން ގޮތެއް ވޭތޯ ބަލާނެ. ހިތަށް އަރާ މީނަ ކުޑަކޮށް ވިސްނާލާ މިދިޔަ ކައިރީގަ ހުރި ރެސްޓޯރެންޓަކަށް. ގޮސް މެނޭޖަރު ކައިރި ބުނަނީ، މެނޭޖަރު ތިމަންނަ އެއް އަހަރު ވަންދެން ކަލޭމެންނަށް ބޮއް ސަޕްލައި ކޮށްދީފާނެ. ބޮކެ ކާއެއްޗެއްނު ދޯ؟ ބުނެ މެނޭޖަރު އުފަލުން ގޮތެއް ނެތް. ބުނި ކޮންތާ ހޯދާ އުޅޭ ބޮއްތަކެއް؟ ބުނެ ތިކަމާ ހާސްނުވާށޭ، ގޭގަ އެބައޮތޭ މިލިއަނެއް. ބުނެ މެނޭޖަރު ބުނި އޯކޭ އެހެންވިއްޔާ މާދަމާ އަންނާށޭ ކޮންޓްރެކްޓްގެ ސޮއި ކުރަން ދެ ސާމްޕަލް ބޮކެއް ހިފައިގެން. ނަސީބު ލައްވާލިނު ދޯ؟ މީނަ ލާރިގަނޑެއް ލިބުނީނު. އުފަލުން ގޮތެއް ނެތް. އަނެއް ދުވަހު މީނަ ފުއްޖަހާ ފެންވަރައިގެން މި ކޮންޓްރެކްޓްގެ ސޮއި ކުރަން ދާން ވެގެން އެކަ ސާމްޕަލް ބޮއް ބަލާ ފެން ކޯރަށް ވެއްދި. މީނަ ފެނުނީ އެންމެ ދެ ބޮއް އެތާ މީނީ. މީނަ ހިތަށް އަރާ މާތްކަލާކޮށްޓަކާ މިހެންނަކުން ނުވާނެ، ކޮންމެ ރެއަކު ގޮވަނީކީ ދޭ އެއްޗެއް ނޫނޭ ދޯ. ކޮންމެސް ތާކަށް ދިޔަ މަޑު ކުރާނީ. ދެން އަނެއްކާ އެރޭ ރޭގަނޑު ބޮއް ގޮވަން ފެށީމަ މީނަ އެކަ އަޑު އިވެން ފެށީމަ އަޑުން ކަލްކިއުލޭޓް ކޮށްލިއިރުގަ މިލިއަނެއް އެބައުޅޭ. ދެން ދުވެލާފަ ދިޔައީ. ގޮސް ދިޔައިރުގަ ކަމަކު ދާކަށް ނެތް. އެއްކަލަ ދޭތި އެކަނި މި ހަޅޭލަވަނީ. މި ދޭތީގެ ހަޅޭ މިލިއަނެއްހެން މި ހީވަނީ. މި ކިހިނެއް ވާކަމެއްހެން ހީވަނީ؟ ހުރިހާ ބޭފުޅުން. މީ ޝުކުރުވެރި ނުވޭ ދެވަނަ ސަބަބު. ވާގޮތަކީ މިހެން އަހަރެމެންނަށް ބަލާ ނުގަނެވޭ، އަހަރެމެންނަށް އުނދަގޫވާ، އަހަރެމެންނަށް ތުރާވާ، އަހަރެމެންނަށް ކަމުނުދާ އެއްޗެއް އަހަރެމެން އަބަދުވެސް ނަގަނީ އޭގެ ސައިޒަށް ވުރެން ބޮޑުކޮށް. ގަބޫލުކުރެވޭ ކަމެއްތަ މީ؟ ކުރީ ދުވަހެއްގަ އައިޖީއެމްއެޗް ކައިރީ އަނެއް ވާރޭ ވެހުނު ދުވަހެއްގަ އަޅުގަނޑު ކައިރީގަ މީހަކު ބުނީ ކަކޫތާ ފެންބޮޑުވެފަ ހުރީ. ކޮންތާކު؟ ތަބިކައްޓާ ހަމައަށް ވެސް ނާރާ. އެ ބައިވެރިޔާ ކައިރި ބުނޭ، ހަމައެކަނި ވިސްނުމުގެ މައްސަލަ ނޫނޭ ބުނޭ، ނަގަނީ ވެސް ހުރި ވަރަށް ވުރެ ބޮޑުކޮށްނޭ ބުނޭ. އެ ވާހަކަ ވެސް ބުނެލާ. މީ ޝުކުރުވެރި ނުވެ ދެވަނަ ސަބަބު. ދޯ؟ އޯކޭ. ޝުކުރުވެރި ނުވެ ތިންވަނަ ސަބަބު. އަޅުގަނޑު ހަމައެކަނި ދަންނަވާނީ ތިން ސަބަބު. އޯކޭ، މީ ތިންވަނަ ސަބަބު. ތިންވަނަ ސަބަބަކީ ތަންކޮޅެއް ކުރީގަ ޖަންގަލީގަ އުޅުނު ވަރަށް ރީތި ކާޅެއް. މި ކާޅު އުޅުނީ ވަރަށް އުފަލުން މީތީގެ ރީތިކަމަށްޓަކާ. އިނގޭ؟ މިހެން ހުއްޓާ ވާގޮތަކީ ކާޅަށް މި ފެންނަނީ ހުދުހުދެއް. ހުދުހުދު ފެނުނު ހަމަ ވަގުތުން ކާޅު މޯޅިވެއްޖެ. އެ ކީއްވެގެން؟ ހުދުހުދު ސްޕޮޓްލެސްލީ ވައިޓް. އެއްވެސް ލަކެއް ނެތް އެހާ ރީތި ހުދު ކުލައިގެ. ކާޅު ގޮސް ހުދުހުދު ފެނިގެން ބުނޭ ހުދުހުދާ ކަލޭ ހާދަހާ ރީއްޗޭ، ވަރަށް އުފަލުގަ ދެކޭ ތި އުޅެނީ. ބުނުން ހުދުހުދު ބުނީ ކާޅާ ދެލޯފުޅާއޭ އަހަރެން އުޅުނީ އުފަލުގެ. އެކަމަކު އަހަންނަށް ގުރާ ފެނުނު ތޫގަ މަގޭ ކަންތައް ހަލާސްވެއްޖެ. ތި ސުވާލު ކުރަން ގުރަޔަށް ދާނެ. ބުނީމަ ކާޅު ގުރާ ހޯދަން ވެގެން ގޮސް ގުރައެއް ފެނުނީމަ ކާޅު ވެސް ކުއްލިއަކަށް ތަލިން ކުޅު ހިކުނީ. ގުރާގަ އެބަހުރި ފުބާފަރި ހުރި ހުރިހާ ކުލައެއް ދޯ. ގޮސް ކާޅު ބުނީ އޭ އޭ ހުދުހުދު އެބުނީ ރަނގަޅު ވާހަކައެއް، ހާދަހާ ރީއްޗޭ، ހަމަ ތީ އެންމެ އުފާވެރި ދޫނި ދޯ އޭ ތީ. ބުނީމަ ގުރާ ބުނީ ކާޅާ ދެލޯފުޅާއޭ އަހަރެން ވެސް އުޅުނީ އުފަލުގެ. އެކަމަކު ސާމަރާ ދޫނި ފެނުނު ދުވަހުގަ މަގޭ ކަންތައް ހަލާކުވެއްޖެ. ތި ވާހަކަ އަހަން ސާމަރާ ދޫނި ކައިރި ދާށޭ. ބުނީ މީނަ ސާމަރާ ދޫނި ހޯދަން ވެގެން ކާޅު އުދުހެމުން ކޮންތާކުން ފެންނާނެ ހީވަނީ؟ ޒޫއުން ފެންނާނެ ދޯ؟ ޒޫއަށް ދިޔަ، ގޮސް ޒޫއަށް ދިޔައިރުގަ ސާމަރާ ދޫނި ކޮށި ކައިރީގަ މީހުން ގިނަކަމުން ކާޅަކަށް ސާމަރާ ދޫންޏާ ވާހަކަ ދައްކާކަށް ފުރުސަތެއް ނުލިބުނު. ކާޅު މިޖެހުނީ މަޑުކޮށްލައިގެން އިންނަން ޒޫ ބަންދު ކުރަންދެކަށް. މި އިންއިރުސް ކާޅަށް މި ފެންނަނީ ސާމަރާ ދޫންޏަށް މީހުން ވާ ލޯތްބާ އެދެ އެޔަށް މީހުން ކުރާ އިޙްތިރާމާ ދޯ އެއާ ކޮށް ނެގި ފޮޓޯތަކާ މި ހުރިހާ އެއްޗެއް ފެނިގެން ކާޅުގެ ހިތް ހަސަދަވެރިކަމުން ފުރުނު. ޒޫ ބަންދުކޮށްފަ ހުރިހާ އެންމެން ދިޔާމަ ކާޅު ގޮސް ސާމަރާ ދޫނި ކޮށި ކައިރީގަ މަޑުކޮށްލާފަ އެކަލަ ކުރިން ދޫނިތައް ކައިރީގަ އެހި ސުވާލެއް ނުކުރޭ. ކޮން ސުވާލެއް ކުރީ؟ އެންމެ އުފާވެރި ދޫނި ހޭ ތީ ދޯ؟ އޭތާ ކުރިން ކުރި ސުވާލެކޭ، އުފަލުގަ ތި އުޅެނީ ދޯ؟ މިފަހަރު އެ ސުވާލެއް ނުކުރޭ. ކީއްކުރަން ކުރަންވީ؟ އިނގިއްޖެ، ފެނިއްޖެ، އިވިއްޖެ. އެހެންވީމަ އެ ސުވާލު ކުރާކަށް ނުޖެހޭނެ ދޯ؟ ގޮސް ކާޅު ބުނަނީ ނޫނެކޭ، ނޫނެކޭ، ބައެއް މީހުންނަށް މާތް ނިޢުމަތެއް ދެއްވިޔޭ ބޭނުންވާ ވަރަށް ވުރެން ވެސް އިތުރަށް. ކަލޭ ތީ ހަމަ ޔަގީނުންވެސް ކަލޭ ވަރުގެ ރީތި ދޫންޏެއް ދުނިޔެއަކު ނީންނާނެ. އަހަރެން ހިތަށް އަރޭ ތިވަރުގެ ނަސީބެއް މަށަށް ވެސް ދެއްވި ނަމައޭ ކިޔާ ކާޅު އެލުވާލި. ކާޅު އެލުވާލީމަ ސާމަރާ ދޫނި ތުންފިއްތާ ބުނި ކާޅު، ކާޅު ކައި ކޮންކަހަލަ ކަނޑުކޮސް ވާހަކައެއް ދައްކަނީ؟ އަހަރެންގެ ރީތިކަމުން އަހަންނަށް ލިބުނީ ކޮން ނިޢުމަތެއް ހެއްޔޭ؟ އަހަރެން މީނީ ކޮށްޓެއްގަ ބަންދުވެފޭ. ކާޅުއޭ އަހަރެން މި ޒުލުގަ ހިނގާ އެކި ކޮށި ވަކިވަކިން ބަލާފީމޭ، ކާޅުއޭ ކަލޭ ނޫނީ ދުނިޔޭގަ ހައްޔަރު ނުވާ ދޫންޏެއް ނެތޭ. އޯކޭ. މީ ޝުކުރު ނުވެ ތިންވަނަ ސަބަބު. ކިހިނެއް މިވީ؟ ކޮބާ މައްސަލައަކީ؟ އަޅާކިޔުން. އަޅާކިޔުން. ހުރިހާ ބޭފުޅުން ހަނދާން ކުރާތި. އަހަރެމެން ހުރިހާ އެންމެންނަށް ވެސް ގުނާ އަދަދު ނުކުރޭ ވަރަށް ނިޢުމަތް ދެއްވި، ޝުކުރުވެރިވަންޏާ ބާވަރަށް އިތުރަށް ވެސް ދެއްވި ދޯ. އެކަމަކު އަހަރެން އަނެއް މީހަކާ އަޅާކިޔަން ހަމަ ފެށީ އަހަންނަށް ހީވަނީ އަހަންނަށް މަދޭ، އަހަންނަށް ކުޑައޭ. ދޯ؟ އެހާ ބައިވެރިޔާ ކައިރި ބުނޭ ނަމަނަމަ އެއްވެސް މީހަކާ އަޅާ ނުކިޔައްޗޭ ބުނޭ. އޯކޭ. މިހިނދު ކޮށްލުމުގެ ކަމަކީ އަޅެ ބައިވެރިޔާ ކައިރި ބުނެލެވޭނެކަން ތިބޭފުޅާގެ ހަޔާތުގަ ޝުކުރުވެރިވާ ކޮންމެސް އެއް ކަމެއްގެ ވާހަކަ ބުނެލެވޭނެކަން. ކޮންމެސް އެކައްޗެއް ބައިވެރިޔާ ކިޔާލު. ކޮންމެސް އެއްކަމެއް ޝުކުރުވެރިވާ. އެއްވެސް ބޭނުން އެންމެން އަޑުއިވޭވަރަށް ބުނެލަ. އަޅެ ބުނި ހަޔާތުން ޝުކުރުވާ ކޮންމެސް އެއްކަމެއްގެ ވާހަކަ އަޅެ ބުނެލެވޭ. ޔެސް. ފެނުން ލިބުނަތީވެ. މާޝާﷲ. ފެނުން ހެޔޮކޮށްދެއްވާށި. އެހެން ބޭފުޅަކަށް ބެއްތަ؟ ބުނެލަ. އުފަންވި ކަމަށްޓަކާ. ކޮން ބޭފުޅެއް އެއީ؟ އޯކޭ. އެހެންވީމަ އުފަންވި ކަމަށްޓަކާ ޝުކުރުވެރި ދޯ؟ އޯކޭ. ޔެސް. އޯކޭ. އަހަރެމެން އަސްލު ޝުކުރު ކުރާނެ ގޮތްވެސް މިހާ ހިސާބަށް އައިރު އޮތީ ރަނގަޅަށް ނުކިޔާދީ. އިނގޭ؟ ޝުކުރު ކުރާނެ ކިހިނެއްކަން. އަޅުން މިރޭ ތިބޭފުޅުންނަށް ޝުކުރު ކުރާނެ ގޮތް ކިޔާދޭނަން. އިނގޭ؟ މީ ތައްޔާރުތަ؟ އޯކޭ. ވަރަށް މުހިއްމު ފިލާވަޅެއް އިނގޭ. މި ޔުނިވަރސިޓީ އޮފް ސަދަން ކެލިފޯނިއާ މި ހަދަނީ ދިރާސާއެއް އިނގޭ. މި ދިރާސާ މި ކާފަރުން ހެދި ދިރާސާއެއް މި. މި ދިރާސާގަ މި ކުރާ ކަމަކީ ތިން ބައެއް މި ގެންނަނީ. ވަރަށް ރަނގަޅަށް އަޑުއަހާ. ތިން ގުރޫޕެއް މި ގެންނަނީ. ގެނެސް ތިން ބައި މީހުން ކައިރިވެސް ބުނަނީ ކައެމެން 10 ހަފްތާ ވަންދެން ޝުކުރުގެ ލިޔުމެއް ލިޔާށޭ ކޮންމެ ދުވަހަކު. ފުރަތަމަ ބައި މީހުން ކައިރި ބުނަނީ ކޮންމެ ދުވަހަކުވެސް ޝުކުރުވެރިވާ ކޮންމެސް ފަހެއް އެއްޗެއްގެ ނަން ހަމައެކަނި ލިޔެލާށޭ. މިސާލަކަށް، އަހަރެން ވަރަށް ޝުކުރުވެރިވަމޭ އަހަރެންނަށް ފެނުން ދެއްވީތީ، އަހަރެން ވަރަށް ޝުކުރުވެރިވަމޭ އަހަރެން ދުނިޔެއަށް ލެއްވީތީ، އަހަރެން ވަރަށް ޝުކުރުވެރިވަމޭ އަހަރެންގެ ދަރިފުޅަށްޓަކާ، މަންމައަށްޓަކާ، ވަޒީފާއަށްޓަކާ. އެގޮތަށް ހަމައެކަނި ފަހެތި ލިޔެލަން މި ޖެހެނީ. އަނެއް ގުރޫޕް ކައިރި ބުނަނީ ކައެމެން ޝުކުރުވާ ކޮންމެސް އެކައްޗަކާ ބެހޭގޮތުން ފަސް ޖުމުލަ ލިޔާށޭ. މިސާލަކަށް، އަހަރެން ވަރަށް ޝުކުރުވެރިކަމޭ އަހަންނަށް ފެނުން ދެއްވީތީ، އަހަންނަށް އޭގެ ސަބަބުން ހުރިހާ އެންމެން ފެނޭ، ހުރިހާ އެއްޗެއް އެނގޭ، އަހަންނަށް ދުނިޔެ އުޅެން ފަސޭހަ. އެމިގޮތަށް ފަސް ޖުމުލަ. ފެނުމާ ބެހޭ ގޮތުން މިސާލަކަށް. އިނގޭ؟ ކޮންމެސް އެކައްޗަކާ ބެހޭ ގޮތުން ފަސް ޖުމްލަ. އަނެއްބައި މީހުން ކައިރި ބުނީ ކަލޭމެން އެހެން މީހުންނާ އަޅާ ކިޔާށޭ، އެހެން މީހުންނަށް ވުރެން ކަލޭމެންނަށް ދެއްވި ނިޢުމަތްތަކުގެ ވާހަކަ އަޅާ ކިޔައިގެން ލިޔާށޭ. އިނގޭ؟ މިގޮތަށް ތިންބައި މީހުން ވެސް 10 ހަފްތާ ވަންދެން ލިޔުނު. ލިޔެ ނިންމާފަ ބެލިއިރުގަ ފާހަގަ މިކުރެވުނީ މީގެ ތެރެއިން އެއް ގުރޫޕެއް، ކޮންމެސް އެއް ގުރޫޕެއް އާދަޔާ ހިލާފަށް އުޖާލާވެ، އާދަޔާ ހިލާފަށް ދިރުން ލިބި، އާދަޔާ ހިލާފަށް މުރާލި އިސްވެއްޖެ. އިނގޭ؟ ސުވާލަކީ މީގެ ތެރެއިން ކޮން ގުރޫޕަކަށް އެ ފައިދާ ލިބުނީ؟ އަޅުގަނޑު ކިޔާނަން. ފުރަތަމަ ގުރޫޕް ކަމަށް ގަބޫލު ކުރާ ބޭފުޅުން އަތްމައްޗަށް ނަގާބަލަ ނިކަން. ފަހެތި ލިޔުނު މީހުން. އޯކޭ. ދެވަނަ ގުރޫޕް، އެކައްޗަކާ ބެހޭ ގޮތުން ފަސް ޖުމްލަ ހެދި މީހުން ކަމަށް ގަބޫލު ކުރާ މީހުން. އޯކޭ. ތިންވަނަ ގުރޫޕް، އެހެން މީހުންނާ އަޅާކީ މީހުން. އޯކޭ. އެހެން މިރޭ މީގެން އަހަރުމެން ފުރަތަމަ ޝުކުރު ކުރާނެ ގޮތް އިނގޭ. މި އަޅުގަނޑު އާއްމުކޮށް ރާއްޖޭގެ ހުރިހާ ތާކު ވެސް އެންމެ ގިނަ ބޭފުޅުން ހީކުރަނީ މި މީހުންނަށޭ ފައިދާވީ. ކޮންބައެ؟ އަހަރެންނަށް އެހެން މީހުންނަށް ވުރެން ލިބުނު ނިޢުމަތްތައް ވަޒަންކޮށް އެ ލިޔުނު މީހުންނަށޭ، އަޅާކީ މީހުންނަށޭ. އަޅުގަނޑު ދެންމެ ބުނިން ދޯ އަޅާ ނުކިޔައްޗޭ ދޯ؟ ތިބޭފުޅުން ހަނދާން ކުރިކަން ފާހަގަވެއްޖެ އިނގޭ. އެހެން ވަރަށް ރަނގަޅު އަސްލުގަ. ހުރިހާ ބޭފުޅުން އެންމެ ބޮޑު ފައިދާ ލިބުނު ބަޔަކީ މި ގުރޫޕް. އެކައްޗަކާ ބެހޭ ގޮތުން ފަސް ޖުމްލަ ހެދި މީހުން. އެހެންވީމަ ޝުކުރުގެ ފައިދާ މިވަނީ ކީއްވެގެންނޭ؟ ޝުކުރުގެ ފައިދާ މި ލިބެނީ ތަފްސީލުވީ ވަރަކަށް. އަދި އެއްފަހަރު. ކިހިނެއް ފައިދާ ވަނީ؟ ތަފްސީލުވީ ވަރަކަށް. އަހަރެމެން ރާއްޖޭގަ ޝުކުރު އަދާކުރަނީ ވަރަށް ވިޔާނުދާކޮށް. އިނގޭ؟ އަހަރެމެންނަށް ޝުކުރުގެ ފައިދާ ނުވާ ސަބަބަކީ މި. މިސާލަކަށް ބުނަންޏާމު މި ރައީސް އަޅުގަނޑަށް ކަމެއް ކޮށްދީމަ އަޅުގަނޑު އެ ރައީސަށް ޝުކުރު އަދާ ކުރުމުގެ ގޮތުން ދަމުން ދަމުން ރައީސް ތެންކް ޔޫ އޭ. އެ ފަކީރާ ދިމާލަށް ބަލައެއްވެސް ނުލާނެ. ހަމައެކަނި ދުލުކުރިން ބުނެލާފަ ދާނީ. އެހެންވެ އަހަރެމެންނަށް އޭގެ ފައިދާ އަސްލު ނުވަނީ. އެކަމަކު މިގޮތްވެސް ރަނގަޅު ޝުކުރު ނުކުރުމަށްވުރެން ދޯ؟ ގަބޫލު ކުރަންތަ؟ އެހެންވީމަ މީގެ ފަހުން އަހަރެމެން ޝުކުރު ކުރާ ކޮޅަކުން އެބަޖެހޭ ބަދަލު ކޮށްލަން. ކިހިނެއް ޝުކުރު ކުރަން ހަދާނީ މީގެ ފަހުގަ؟ ކީއްތޯ؟ ތަންކޮޅެއް ތަފްސީލުކޮށް ޝުކުރު ކުރާނީ. ތަފްސީލުކޮށް ޝުކުރު ކުރަން ގޮތެއް އަޅުގަނޑު ކިޔާދީފާނަން. އިނގޭ؟ ފުރަތަމަ ކަމަކީ އޭތި މީން ކުރާ، ހަމަ ހިތަށް ގެންނަންވީ އޭތި. ކީއްކުރާނީ ފުރަތަމަ؟ މީން އިޓް. އިނގޭ؟ ހިތަށް ގެނާމަ ވާގޮތަކީ، ހިތަށް އަހަރެން ޝުކުރު ކުރާ ކަމަށް ހިތަށް ގެނާމަ، އަހަރެންގެ މޫނުމަތިން ޖަޒްބާތަކެއް ވެސް ފެންނަން ޖެހޭނެ. ފެންނާނެތަ؟ ޔެސް. ހިތަށް ރަނގަޅަށް އެއްޗެއް އަރާ ޖަޒްބާތު ފެންނާނެ ދޯ؟ ދެން އެ ދައްކަން ވެސް ޖެހޭނެ. ދައްކާފަ ދެން ބުނަން ޖެހޭނެ. އޯކޭ، އޭރުން ތަފާތު ވާނެ. މިސާލަކަށް ފުރަތަމަ ކަމަކީ މީން އިޓް، ދެވަނަ ކަމަކީ ޝޯ އިޓް، ތިންވަނަ ކަމަކީ ސޭ އިޓް. އޯކޭ ނުތޯ؟ އެހެންވީމަ ހިނގާ މިހެން ހަދާ. ފުރަތަމަ ކަމަކީ މީން އިޓް، ޝޯ އިޓް، ދެން ސޭ އިޓް. އަދި އެއްފަހަރު. އެންމެ މިކޮޅުސް ކިޔާބެނެ. މީން އިޓް، ޝޯ އިޓް، ސޭ އިޓް. އޭގެ މާނައަކީ އަހަރެން ހިތަށް ގެނެސް އެ ޖަޒްބާތު ދައްކާފަ ދެން އަހަރެން އެ ޖަޒްބާތާ އެއްކޮށް އެ ވާހަކަ ބުނަންވީ. އޭރު އެގޮތަށް ޝުކުރު ކުރާ ކަމަށް ވާނަމަ އަހަރެމެންނަށް ތަފާތު ފެންނާނެ. މިހާރު މި ދުލުކުރިން ބުނެލާ ބޮޑާބެ ދިން ކިޔާ ޝުކުރެއް ގޮތަކަށް ނޫން ބުނާނީކީ. އިނގޭ؟ އެހެންވީމަ އަދި އެއްފަހަރު ހަނދާން ކޮށްލަން. މީން އިޓް، ޝޯ އިޓް، ސޭ އިޓް. އިނގޭ؟ އެހެންވީމަ ޖެހިގެން ބޭފުޅާ އަޅެ މީން ކޮށްފަ ޝޯ ކޮށްފަ ޝުކުރު އަދާކޮށް މިރޭގެ ކާރީގެ އިންކަމަށްޓަކާ ޝުކުރު ކޮށްލަބަލަ. މި އަޅުގަނޑު މިރޭ ތިބޭފުޅުންނަށް ސްކިލް ޓެސްޓެއް ދޭން ވެގެން މިއުޅެނީ. ހުރިހާ ބޭފުޅުން ދެންމެ ލިބުނު ގަނޑަކާ ގަލަމަކާ ދޯ؟ އެ ގަނޑާ ގަލަމާ ނަގާބެލި ކާޅެ. ގަނޑާ ގަލަމާ ނަގާ ކޮށްލަންވީ ކަމަކީ އަޅުން ތިބޭފުޅުންނަށް ދޭނަން 7 މިނެޓް. އިނގޭ؟ 7 މިނެޓް ތެރޭ ކޮށްލަންވީ ކަމަކީ ޝުކުރު، ވަރަށް ބޮޑަށް ޝުކުރުވެރިވާ ކޮންމެސް އެއް މީހެއްގެ ނަން ހިތަށް ގެންނަންވީ، ދިރިހުރި އިންސާނެއްގެ ނަން. އަދި އެއްފަހަރު، ދިރިހުރި އިންސާނެއް ހިތަށް ގެންނަންވީ، ތިބޭފުޅާ ވަރަށް ޝުކުރު އަދާކުރަން ބޭނުންވާ. އިނގޭ؟ އަޅުގަނޑު ދޭނަން 7 މިނެޓް، 7 މިނެޓް ތެރޭ ކޮށްލަންވީ ކަމަކީ އެންމެ ތަފްސީލުކޮށް، އެންމެ ދިގުކޮށް ޝުކުރެއް ލިޔެވޭނީ ކާކަށްތޯ ބަލަން މިއުޅެނީ. އެހެންވީމަ މިއަދު މުޅި ޝުކުރު ކުރަން ދަސްކުރަން ވެގެން. އިނގޭ؟ އެހެންވީމަ ހަދަ މިހެން ހަދާބެނެކަން. އަޅުމެން އެއްވެސް މީހަކަށް ދައްކާކަށް ނުޖެހޭނެ، އެމީހެއްގެ ނަން ވެސް ޖަހާނެ ކަމެއް ނެތް. 7 މިނެޓް ތެރޭގަ ބަލަންވީ އެންމެ ދިގުކޮށް ކާކަށްތޯ ޝުކުރު ލިޔެވެނީ، އެންމެ ދިގުކޮށް ޝުކުރު ލިޔެވޭ މީހަކަށް އިނާމެއް އޮންނާނެ. އިނގޭ؟ އެހެންވީމަ މިއުޅެނީ ޝުކުރު ކުރަން ދަސްކުރަން ވެގެން. އެހެންވީމަ ހަމަ ލިޔަން ފަށަންވީ ގަނޑުމައްޗަށް ހިތް ބަންޑުން ކޮށްލަންވީ. އެއްވެސް ކަހަލަ ހިފެހެއްޓުމެއް ނެތި. ހުރިހާ އެއްޗެއް ތަފްސީލު ކީއްވެގެން ޝުކުރު ވަނީ ކިހާ މިންވަރަކަށް ކޮން ކަމަކަށް އެންމެ ކުދިކުދި ތަފްސީލުތައް ލާގެން ލިޔަން ފަށާ. އިނގޭ؟ 7 މިނެޓް ތެރޭގަ އެންމެ ދިގުކޮށް ކާކަށްތޯ ޝުކުރެއް ލިޔެވެނީ. ފައްޓަވާ. ގަނޑެއް ގަލަމެއް ބޭނުންވާ ބޭފުޅުން ކުރިއަށް. ދިރިހުރި އިންސާނަކަށް. ނަން ޖަހާނެ ކަމެއް ތިޔަކުރެ. ނަން ނުޖަހާ ހަމަ ލިޔަންވީ، ދިރިހުރި އިންސާނަކަށް ހަމަ ހިތުގައި ހުރިހާ ޝުޢޫރެއް ލިޔެލަދޭންވީ. އެންމެ ދިގުކޮށް ލިޔާ މީހަކު އިނާމު އަޅުގަނޑު ފޮނުވުމުން ހަވާލުކޮށްލެއްވުނުތޯ؟ އާދެ، އާދެ. މާލެ ގޮއްސަ ފޮނުވަން. ބާކީ އިނީ އެންމެ މިނެޓެއް. ބާކީ އެންމެ މިނެޓެއް އިނީ އިނގޭ. އެންމެ ދިގުކޮށް ލިބޭ މީހަކަށް އިނާމެއް ލިބޭނެ އިނގޭ. ނިމުނީ. އެއްކޮށް ހުސްވި ހަމަ. ހުސްވަންދެކެ ލިޔޭ. އަދި އެބައިން ވަގުތުކޮޅެއް ހަމަ. ކިހާވަރަކަށް ލިޔެވުނު؟ ކިހާވަރަކަށް ލިޔެވުނު؟ އެ ކީއްވެގެން؟ އެންމެ ޕޮއިންޓެއް. އޯކޭ، ގަޑި ހަމަވެއްޖެ. އަޅެ މިހާރު ހުރިހާ ބޭފުޅުން ވެސް އެބޭފުޅަކު ލިޔުނު ޝުކުރެއް މިހެން ދައްކާލެވެނިކަން. މަތިމަތިން ބަލާލަން ކާކުތޯ މި ލިޔުކޮށްލެވުނީ. ޒެޑްވީ. އަޅެ ޖަޖުކޮށްލަން ކާކުތޯ މި ލިޔުކޮށްލެވުނީ. ކާކުތޯ މި ލިޔުކޮށްލެވުނީ. އޯކޭ. މިކޮޅު ދެއްތޯ. މި، އޯކޭ، މިހާރު އަޅުގަނޑުމެން އެންމެ ދިގުކޮށްލެވުނު ބޭފުޅާއަކަށް ފާހަގަ މި ކުރެވުނީ ކޮންމެތަ ކިޔަނީ؟ ރައިފާ. ރައިފާ ތަރުހީބެއް ދޭންވާނެ ހަމަ. މި އެހެން ބޭފުޅުންނަށް ވެސް ހަމަ ލިޔުނު ހުރިހާ ބޭފުޅުންނަށް ހޫނު ތަރުހީބެއް ދީބަލަ ނިކަން އަޅެ. މި އަޅުގަނޑު ސުވާލެއް އެބަ، ލިޔުނު ބޭފުޅުން ޖަވާބު ދެއްވަބަލަ. ތި ލިޔުނު ކަމަށްޓަކާ މިހާރު ކުރިއަށްވުރެން އުފާވެރިކަން އިތުރުވި ބޭފުޅުން އަޅެ އަތްމައްޗަށް ނަގާބަލަ ނިކަން. ވާ، ހުރިހާ އެންމެން ވެސް ދޯ. އެ ލިޔުނީމަ އުފާވެރިކަން އިތުރުވެއްޖެ ދޯ. އަދި މި ނިމުނީކީ ނޫން. ދެން މިއޮތީ މިރޭގެ އަސްލު ބޮޑު ކަންތައް އިނގޭ. މި އަޅުގަނޑު ތިބޭފުޅުންނަށް ދޭނަން އިތުރު 7 މިނިޓުގެ ބްރޭކެއް. ކޮށްލަންވީ ކަމަކީ މިތަނުން ނުކުންނަން. ނުކުމެ، އަޅުގަނޑު ބުނިންތާ މިރޭ ތިބޭފުޅުން ޓެސްޓު ކުރާނަމޭ ދޯ. ކުރަންވީ ކަމަކީ ތިމީހަކަށް ގުޅަންވީ. ގުޅާފަ ތީތި ހަމަ ތިގޮތަށް ކިޔާދޭންވީ. ތި ލިޔުނު ގޮތަށް ކިޔާދީފަ، އެކޮޅުން ބުނާ އެއްޗެއް އަޑުއަހާފަ އަންނަމޭ. އަޅުގަނޑު ކައިރި ވެސް ވާހަކަ ދައްކާކަށް ނުޖެހޭނެ. މި ހުރިހާ ބޭފުޅުން ވަރަށް އަޑުއައްސަވާތި. ހުރިހާ ބޭފުޅުން. މިރޭ މިކަން ކުރެވުނު ބޭފުޅުން ފަހުން ވަރަށް އުފާވާނެ އިނގޭ. ތިބޭފުޅުން ހަޔާތަށް ބޮޑު ބަދަލެއް އަންނާނެ ކަމަށް. މި ހަގީގަތުގަ ތި ލިޔުނު މީހާއަކީ ތި އަޑުއަހަން ޖެހޭ މީހެއް. މިރެއަކީ މި އެ ފުރުސަތު. ތިބޭފުޅުން މިރޭ މި ފުރުސަތު ނަގާނުލާތި. އަހަރުމެން އެންމެ ލޯބިވާ މީހުންނަށް ކައިރީގަ އެ ވާހަކަ ނުބުނެވި ހުއްޓާ އެމީހުން ނިޔާވެގެން ދިޔާމަ ފޭސްބުކް ލިޔުމަކުންނެއް އެކަމެއް ނުވާނެ. އެހެންވީމަ މިރޭ މި އެ ފުރުސަތު. އެހެންވީމަ ހަދަންވީ ގޮތަކީ ހުރިހާ ބޭފުޅުން ވެސް ނުކުމެ ތިމީހަކަށް ގުޅާފަ ތީތި ކިޔާދޭންވީ. ކޮންމެހެން ބުނަންވެއްޖެ މައްސަލައެއް ނެތް ބުންޏަސް މި ވޯކްޝޮޕެއްގައި މި އުޅެނީ. އަމިއްލަފުޅު ކަމެއް އިނގޭ. ހަމަ އެކަމު ތި ލިޔުނު ގޮތަށް ކިޔާދީފަ އެކޮޅުން ބުނާ އެއްޗެއް އަޑުއަހާލާފަ އަންނަންވީ. އަނެއް މި ބަލަބަ ހިނގާ މި 10 ޖަހަން ވާއިރަށް އަޅުގަނޑު މިކޮޅަށް އަންނާނަން. ނުކުންނާނަންތޯ. ބަރާބަރު 10 ޖަހަން ވާއިރަށް އާރިތު ބާ މަނިކެ 10 މިނިޓްސް.